ข้าเจ้าได้มรณภาพเนาะ พระปลัดสุพล ชยธัมโม ชัยวงศ์ อายุ 56 พรรษา 24 อดีตเจ้าอาวาสวัดขะจาว ตำบลฟ้าห้าม อำเภอเมืองเชียงใหม่เนาะ คณะสงฆ์อำเภอเมืองก็จะเป็นเจ้าภาพในวันจันทร์ที่ 7 กุมภาพันธ์ 2565 เวลา 19 นาฬิกาเนาะ แล้วก็วันมาฆบูชาก็มหาวิทยาลัยเชียงใหม่ ก็จัดบิณฑบาตเนาะ ที่ถนนวัฒนธรรมในวันพุธที่ 16 กุมภาพันธ์ 2565 เนาะ เจ้า ท่านฟังก็มาทำบุญตักบาตรได้ แล้วก็ที่ธรรมสถานก็มีปฏิบัติธรรมเนาะ รักษาศีลแปดเนาะ ท่าน ผอ. อาจารย์ศรีนรินทร์ ธนปาโลเนาะ ก็ฝากประชาสัมพันธ์ เจ้า เอาตี้จ๋ำได้เนาะ แล้วก็วันนี้ วันนี้ก็มีตะวาเนาะ คณะศรัทธาวัดฝายหินก็ได้สูญเสียเนาะ โยมแม่คำปัน อินตะนี อายุ 83 ปีเนาะ ก็จะฌาปนกิจส่งท่านในวันอังคารเนาะ เจ้า วันนี้ก็พระอาจารย์นุก พระอาจารย์ศรีนรินทร์ ธนปาโล องค์เทศน์เนาะ แล้วก็พระสงฆ์เนาะ วัดฝายหิน สวดพระอภิธรรมเนาะ อาจารย์พระครูสมุวิศวัตร ประธานสงฆ์เนาะ เจ้า เจ้า ต่อไปเป๋นกำถามนี้เนาะ เดี๋ยวติดต่อนิมนต์พระอาจารย์นิพนธ์เนาะ อ๋อ ถ้าเอาถามก่อนก็ได้เหรอ ถามแล้วแล้วก็ติดต่ออาจารย์นิพนธ์ แล้วเจเจบ่มาแล้วหยัง เออ แกยังบ่มาเตื้อ เอา 2 วันนี้ โควิดอ่ะ เดี๋ยวบอกว่าขอพัก 1 อาทิตย์เนอะ อาจารย์ ขอพัก 1 อาทิตย์ โอ้ น่าสงสัยจ้า ขอพัก 1 อาทิตย์ โควิดเจ็บล่ะ โทรมาเมื่อเจ๊านี่ขอ 1 อาทิตย์เนอะ อากาศมันบรรยากาศดีหรอกเนาะ อันเนาะ ใค่หลับอ่ะกะเนาะ บรรยากาศมันน่าหลับเนี่ย แล้วเรื่องอะหยังมันจะอยู่ตวยเฮาเนี่ยเนาะ ว่าคนเดียวลูก ว่าคนเดียวลูก โอ้ มันก็ต้องว่าลูก กำถามเนาะ เจ้า กำถามวิชาเบญจธรรมวินัย ถามว่า ศีลห้าเรียกอีกอย่างหนึ่งว่าอะไร โอ้ ง่ายมาก ก นิจศีล นิจศีล ข มหาศีล อุโบสถศีล งอ อริยศีล วิชาเบญจธรรมวินัย ถามว่าศีลห้าเรียกอีกอย่างหนึ่งว่าอย่างไร ก นิจจศีล ข มหาศีล ค อุโบสถศีล ง อริยศีล 053226058 สายตี้หนึ่งตอบ เจ้า ลุงหมาย เจ้า ตอบข้อ ก ไก่เจ้า เจ้า ฟัง ก ไก่ สายห้องส่ง ตี้สองตอบ ปี้กรก็เอาข้อ ก ไก่จ้า ก ไก่นะครับ สายตี้สามตอบ ก ไก่เจ้า บูบูเด็ด คุณเต็มแล้วเนอะ ก ไก่ ก ไก่เต็ม เต็มแล้ว 053226058 เบอร์ห้องส่งเน่อ 053226058 เจ้าได้ ว่าจะได้นี่ แม่จันทร์ทิพย์เสียก่ะ เจ้า เจ้า แม่จันทร์ทิพย์เอา ก ไก่เจ้า ก ไก่เต็มแล้ว ก ไก่เต็มแล้วแม่ เลื่อนมา เลื่อนมา ถ้าได้คะแนนก็ต้องมาได้แล้วเจ้า มันตึงสาม เจ้า เขาจะเอา ข ไข่เจ้า ข ไข่เนาะ ข ไข่ กันมา นี่กะ จันทร์ทิพย์ เกตการาม ครับ ข ไข่ ข ไข่ เหลือนั่ง นะ คนข้างวัดตองไห ว่าได ดับปิ้ง วันนี้ไปตางใดเนี่ย ไอ้นึก มา มา สมนึกไปแม่วางก็บ่ไปเตื้อ ต้องในวันแห่งความรักเปลี่ยน วันนี้บ่ไปเตื้อครับ ยังบ่ไปเตื้อ อันเดียวยังสี่ก็จะเนาะ ถึงออกก็ตึงบ่ไปเตื้อ ครับ วันแห่งความรักโลก ย่างพ่องกันเนาะ ย่างพ่องกัน เอาสตางค์มาทำบุญพ่องเนาะ ครับ ผมเอา 200 บาทนะครับ ผมจะส่งไปบัญชีหนุ่ย เจ้า ครับ เรื่องลิตร เรื่องหู เบอร์โทรของหนุ่ย เบอร์ตี้จะส่ง ครับ ครับ เริ่มได้แล้ว เอาข้อเลยครับ ข้อ ค ควาย ครับผมนะครับ เอา โอเค ถูกก็ถูก อยู่มาแล้วเอาม่วน ครับ โอเค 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 ครับ โอเค แม่ผมไป สวัสดีเจ้า เจ้า ปี้ส่องเอา ค ควาย ตัวไอ้นึกอะเนาะ สามเต็ม เจ้า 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 เอา ค ควาย ตัวไอ้นึกฮะ เจ้า สาม นี่สามเต็มเนาะ ก ไก่ สามเต็มเนาะ ก ไก่ ง งู ว่างอยู่ครับ ง งู ว่าง ว่างเนาะ ครับ ง งู ต๋าหวานว่างอยู่ ง งู ต๋าหวานว่าง ข ไข่ก็ข้ามสองคน ครับ ถ้าอุก็ แต่ว่ามีนึ่งละ ข้างหำสอง ครับ แต่ ง งู นี่ยังบ่มีใผสักต้านเตื้อ มีคนมายัง เจ้าแมว พระอาจารย์นิพนธ์ มายัง พระอาจารย์นิพนธ์มายัง ขีดมาแล้ว ครับผม ครับ นิมนต์ครับผม เลยเนาะ เลย ศีลห้าเรียกอีกอย่างหนึ่งว่านิจจศีล กอไก่ เจ้า ข้อนี้ถือว่าง่ายมากนะเจ้า พี่พรเจ้าได้ 2 คะแนนเจ้า พี่สาวกรกมลได้ 1 คะแนน ถ้าผายสวยมา แม่บุญครับ แม่นก่อ แม่น แม่บุญ จ๋า ครับ แม่บุญเนาะ ครับ แม่บุญ เจ้า ข้อต่อไปเจ้า อาจารย์นิพนธ์เจ้า คลิปนี้ไหว้สา กราบองค์พระสัมมาสัมพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า กราบนมัสการ พระครูสมุห์วิศวัตร วรกิจโจ เจ้าอาวาส ผู้อำนวยการสถานี 104.5 เมกะเฮิรตซ์ กราบนมัสการท่านอาจารย์สมัครครับผม ครับผม กราบนมัสการพระอาจารย์นิพนธ์ครับ สวัสดีครับแม่รัก นมัสการครับผม เจริญพรโยมพิสมัย ผู้จัดรายการ เจริญพรโยมหนุ่ย ครับผม รายการ ครับ เจริญพร ธรรมะคลายเครียดทุกๆ คน ขอเจริญพร กราบนมัสการครับ ปัญหาธรรมะข้อที่ 2 ว่าต่อเลยเนาะ เจ้า ข้อใดมิใช่กิเลสกาม กอไก่ โลภ ขอไข่ ความยินดี คอควาย ความหลง งองู ความสัมผัส ข้อใดมิใช่กิเลสกาม กอไก่ โลภ ขอไข่ ความยินดี คอควาย ความหลง งองู การสัมผัส เชิญตอบได้เลย จะขึ้นมาก่อนนะเจ้า พี่กรณ์ตอบข้อขอไข่จ้ะ ขอไข่ครับหมอ ขอไข่จ้ะ อ้ายน้อย ครับ ขอไข่ ขอไข่ เจ้า ลูกไหม พี่อ่อนตอบคอควายเจ้า อ๋อ ขอไข่ พี่กรณ์ขอไข่ พี่พรคอควาย ครับ เจ้า พี่ส่องเอาคอควายกับพี่พรนะเจ้า คอควาย เจ้า คอไก่ เอาคอไก่ เจ้า เอาละ คอไก่ คอไก่ เด็กชายหนุ่ยเอางองู หนุ่ยงองูเนาะ ครับ ตัวฟุก ครับ เจ้า นึก ไอ้นึกเอาหยัง ขอไข่ไว้ต้ม อ๋อ ขอไข่นะครับเนาะ ครับ เอาไว้ต้ม ไปเนาะ เจ้า เจ้า ไหนเขาว่างูก็จ๋ำได้ละ สัมผัสครับ ว่างูคืออะไรคะ สัมผัสครับ สัมผัส เดี๋ยวจะทวนคำถามให้อีกครั้งนะ คำว่ากิเลสกาม ก็แปลว่ากิเลสเป็นเหตุแห่งความใคร่ ข้อใดที่ไม่ใช่กิเลสกาม กอไก่ ความโลภ ขอไข่ ความยินดี คอควาย ความหลง งองู การสัมผัส เจ้า ทำไม เจ้า ได้เน่อ แม่บุญเอาเนาะ ไปตามแม่จันทิพย์ปุ้นล่ะ เป็นแม่จันทิพย์ เจ้า แม่บุญไปตางแม่จันทิพย์ละ นี่แหละเขาเรียกว่าตอบปัญหา เบ่งกั๋นไปเรื่อยๆ แม่จันทิพย์ กอไก่ มาก่อนนะเจ้า แม่บุญมาคนตี้สอง คือก่อนตอบเนี่ย คุณผู้ฟังต้องฟังปัญหาก่อน แล้วค่อยตอบนะเจ้า ไปฟังโทรจ้ะ ไอ้กำว่ากิเลสกามนี่นะ ไหน กิเลสกามคือกิเลสเป็นเหตุแห่งความใคร่ แต่คำถามเขาถามว่า ข้อใดมิใช่กิเลสกาม กอไก่ โลภ ขอไข่ ความยินดี คอควาย ความหลง งองู การสัมผัส โอ้โห ได้สองคะแนนละ จบคนเดียวละ กอไก่กี่คนแล้วเนี่ย สองแล้วครับ สอง เจ้า น้องไหม พี่พร ย้ายมาขอไข่เน่อ โดยพี่กรณ์กมลเนาะ ครับ เจ้า เจ้า ตี้สามเนาะ ขอไข่กี่คนละ ขอไข่สามแล้วครับผม คอควายกี่คนละ คอควายเหลือคนเดียวครับผม เหลือพี่ตอง งองูกี่คนละ คนเดียวครับผม เด็กชายหนุ่ย อ๋อ เด็กชายหนุ่ย ครับผม เดี๋ยวก่อน ขอไข่มีใผพ่อง พี่กรณ์กมล สมนึก พี่พร อ๋อ กอไก่มีแม่จันทิพย์ แม่บุญ บุญ ครับ คอควายมี คอควายมีพี่ตอง งองูมีเด็กชายหนุ่ย นี่เด็กชายหนุ่ยนี่อายุเท่าไหร่แล้วไม่รู้นี่ ครับ ถ้าพูดออกหน้าไมค์ไม่ดี เกินบาป เดี๋ยวโทรหลังไมค์เนาะ อาจารย์เราไม่รู้ใจเลยอะ เห็นหน้าอายุยังน้อยอยู่นี่ เหลือน้อย เหลือน้อย ครับ สามเณรรักษ์เอาข้อไหน สามเณรรักษ์ ตอบเล่นๆ ฮะ ลองอาจารย์สามเณรรักษ์ลองเอาข้อไหน มันกิเลสมันเป็นเหตุแห่งความใคร่นะนี่นะ ครับ ครับ เนี่ย ขอไข่มันเต็มแล้วเนี่ย ขอไข่มันเต็มก็คอควายดีกว่าครับ คอควายเนาะ ครับ คอควายมีสองคน เอ้ย คนกึ่งเนาะ คนกึ่ง มีโยมหนึ่งคนแล้วก็พระกึ่งเนาะ ครับ ครับ ครบข้อแล้วเนาะ เฉลยดีกว่าเนาะ ครับผม ข้อใดมิใช่กิเลสกาม กำว่ากิเลสกามเนี่ย มันหมายความว่า กิเลสเป็นเหตุแห่งความใคร่ มันก็มี ยังไงล่ะ ก็มีความยินดีก็ถูก ความโลภก็ถูก ความหลงก็ถูก แต่การสัมผัสเนี่ย มันต้องใช้วัตถุ มันเป็นวัตถุ คือการสัมผัสเนี่ย มันต้องสัมผัสวัตถุใช่ไหม ครับ แต่วัตถุกาม มันจะเป็นสัมผัสที่มันเป็นวัตถุกาม คือต้องมีการสัมผัสกัน แต่ความหลง ความยินดี ความโลภเนี่ย มันอยู่ในใจ ใจก็คิดโลภอะ ใจก็มีความยินดีอะ ใจก็มีความหลงอะ ครับ แต่การสัมผัสนี่ มันจะไม่ใช่กิเลสกาม มันจะเป็นวัตถุกาม อ๋อ งองูเป็นข้อที่ถูกต้องที่สุด คือวัตถุ ไอ้ การสัมผัส ไงอะ สอง ได้สองคะแนน สัมผัสลง ยุบแล้วปัสสาวะเนี่ย อาจารย์สมัครให้ผมต่อไปไหม อีกสักข้อไหม ครับผม หนึ่ง สอง ครับผม ทุกคนอย่าลืมเนอะ หนุ่ยนะ สองนะ แห่ตวยหนุ่ยเนาะ ตะกี้ใผเป่างองูหั้นนะ แล้วป่อยเนี่ย อันนี้ตอบเหรอ สาม ข้อสามดีกว่าเนาะ ครับ เนาะ กำว่าสุทธาวาส ภูมิที่เป็นที่อยู่ของผู้บริสุทธิ์ อยากทราบว่าเป็นที่อยู่ของใครหรือของผู้ใด สุทธาวาส ภูมิเป็นที่อยู่ของผู้บริสุทธิ์ อยากทราบว่าเป็นที่อยู่ของใครหรือผู้ใด กอไก่ พระโสดาบัน ขอไข่ พระสกทาคามี คอควาย พระอนาคามี งองู พระอรหันต์ สุทธาวาส ภูมิเป็นที่อยู่ของผู้บริสุทธิ์ อยากทราบว่าเป็นที่อยู่ของใครหรือของผู้ใด กอไก่ พระโสดาบัน ขอไข่ พระสกทาคามี คอควาย พระอนาคามี งองู พระอรหันต์ คอควายเจ้า อนาคามีเจ้า นี่ห้องคอควายเนาะ เจ้า มีพร คอควาย เอ้า ที่สอง เจ้า เอาข้อคอควายเหมือนกั๋นนะเจ้า คอควาย เจ้า ตี้สองนะเจ้า เจ้า เจ้า เอาไหม คอควายเสียงเนี้ย คอควาย แม่เปิง เออ ใช่ แม่บุญ ปี้กรณ์เอาข้อขอไข่จ้า น้องไม้ ลองขอไข่ จ้า เพราะว่าคอควายมันเต็มแล้วเนาะ ครับ โมน ขอไข่ ขอไข่ หนุ่ยงองูฮะ เด็กชายหนุ่ยนะ ค่ะ ค่ะ ญาติโยมที่อาศัยคำตอบคนอื่นน่ะ ระวังบาปเด้อ เอง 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 นี่เหมารถแก๊ปตี้บ้านอีกอะ พระอาจ๋ารย์นิพนธ์เปิ้นฟังว่าตี้กา ใจ๋อ่อนหมด กาเจ็ดปุ๋ย ป้อกำนัน ครับ สม ปุ๋ยก็ปุ๋ยอะ ปุ๋ยงงงงนะ ครับ เป๋นบาปก็มันเต๊อะ ครับ ร่างสมนึกแต๊ๆ เนาะ แต่เปิ้นได้หนุ่ยเจอลูกฟุกได้ 4 คะแนน มันได้ฟุกได้ 2 คะแนนนะ นี่ฟุกผมแล้ว โธ่ พี่พรไปลืมเมื่อ 2 คะแนนนะ เจ้า เจ้า แม่จะรีบเอางูแล้วเจ้า จะรีบเอางู ครับผม เจ้า สามละ ก็ฟังดีๆ สุทธาวาส ภูมิเป็นที่อยู่ของผู้บริสุทธิ์ กำว่าผู้บริสุทธิ์ อยากทราบว่าเป็นที่อยู่ของใครหรือของผู้ใด พระโสดาบัน พระสกทาคามี พระอนาคามี พระอรหันต์ โสดาบันถึงพระอรหันต์ พระอรหันต์เนี่ย ฟังคำว่าสุทธาวาสดีๆ ก็แล้วกันนะ กอไก่ว่าง ขอไข่มีวิกรมน คอควายสามคน ครับผม งองูกี่คนล่ะ งองูสามครับผม งองูสามแล้วเหรอ สาม คอควายก็สาม ครับ ควายสาม งองูสาม ครับ ขอไข่ ขอไข่มีหนึ่งครับผม ขอไข่มีหนึ่ง กอไก่ยังไม่มีเนาะ กอไก่ยังไม่มา เหลือกอไก่ เออ ครับ ขอไข่ไม่มา อากาศเย็น เลยเอาผ้าแพมาตุ้ม ตุ้มผ้าแพละ มันก็คงจะได้เฉลยแล้วเนาะ หมดแล้ว เลยไหมโยมใหม่ กอไก่ไม่มีก็ไม่เป็นไรเนาะ แต่ตอบกอไก่ก็ยังไม่ถูกอยู่เลยเนาะ เป็นเลยเจ้า คำว่าสุทธาวาส ภูมิที่เป็นที่อยู่ของผู้บริสุทธิ์ นั้นถ้าเปรียบก็เป็นชั้นพรหมโลก ชั้นพรหมโลกที่เป็นที่อยู่ของ กอไก่ พระโสดาบันก็ไม่ใช่ ขอไข่ พระสกทาคามีก็ไม่ใช่ งองู พระอรหันต์ก็ไม่ใช่ เพราะพระอรหันต์นี่คือดับทุกสิ่งทุกอย่างไปแล้ว ก็ต้องไม่ต้องไปอยู่ที่ไหนละ แต่พระอนาคามีนี่ ซึ่งจะรอตรัสรู้อย่างเดียว ซึ่งเป็นผู้ที่มีความบริสุทธิ์มากที่สุด รองจากพระอรหันต์ ท่านได้ไปเกิดที่พรหมโลกอย่างแน่นอนแหละ เป็นข้อตอบที่ถูกต้องก็คือคอควาย พระอนาคามี โอ้ สามคนพี่น้องก็เหมาแก๊ปกลับบ้านได้เลยเนาะ ครับ ควายอะ ก็ตามกันปุ๊บ แหม ไม่ห่างกันเลยเนาะ ครับ นิมนต์อาจารย์สมัครต่อครับ มีใครได้คะแนนบ้าง มีโยมพรเนาะ ครับ โยมพรมาอันดับแรก แล้วก็ใครอีก ตองครับผม โยมตอง โยมบุญเนาะ ครับ แม่เกิ่ง เออ ใช่ แม่บุญ แม่บุญ แม่เกิ่ง ครับ นิมนต์ท่านอาจารย์สมัครครับ วิชาเบญจศีล เบญจธรรมวินัย ถามว่า กาเมสุมิจฉาจาราเวรมณี บัญญัติขึ้นเพื่อป้องกันความเสียหายในเรื่องใด ก ชีวิต ข ทรัพย์สิน ค การครองเรือน ง คำพูด กาเมสุมิจฉาจาราเวรมณี บัญญัติขึ้นเพื่อป้องกันความเสียหายในเรื่องใด ก ชีวิต ข ทรัพย์สิน ค การครองเรือน ง คำพูด รับสายทางน้าใหม่ก่อนเนาะ สายมาก่อนเนาะ เจ้า น้าใหม่ พี่พรตอบคอควายเจ้า คอควาย เจ้า สายห้องส่งเนาะ พี่ต้องก็คอควายนะเจ้า ควาย คอควายสอง โอ้ เจ้า ก็คอควายเหมือนกั๋นเน่อ คอควาย นั่นนะ สายห้องส่งมาแล้ว พี่กรณ์เอาข้อ งองูจ้า งองู เพราะว่าคอควายมันเต็ม ไอ้เนย ไอ้เนย เอาข้อ ครับ ข้ององูด้วยกั๋นเน่อ ครับ ตัวกับตัว เป็นเอาโยมหนุ่ย ครับ ตอบกอไก่ไปเลย กอไก่นะ นั่นแหละ การนอกใจเป็นบ่อเกิดแห่งความตาย รู้จักไหม เอ๊ะ ข้อไหนล่ะ กาเมสุมิจฉานะ เป็นบ่อเหตุแห่งความตายนะ เอา มันไม่เกี่ยวกับการครองเรือนเลย ทีเขาจะมีเมียสามสี่คน อ้าว เราให้ได้ยกสายขวางอะ ยกหยังสาย สายมันหนักขนาดนั้นน่ะ ครับ แล้วก็ โอ้ นี่ไง บ้านต้องปิด ต้องไปต้องพูดอย่างเดียว พูดโชว์เบอร์เหรอ โยมไหมจะรีบไปไหน เจ้า เอาคอควายเจ้า คอควายเต็มแล้วแม่ เต็มแล้ว นี่ ครับ เต็มแล้ว เต็มแม่ เต็ม แม่เอาหยัง กอไก่ ขอไข่ เอาขอไข่อะ ขอไข่แล้วแม่เนาะ เอา ขอไข่ ครับ ไว้ต้ม ขอไข่ไว้ต้ม แม่จันทิพย์ เกตการาม ขอไข่ ครับ แม่แดงตื่นหรือยัง แม่แดงตื่นแล้วโทรมาเนาะ แม่แดงเอาข้อไหน แม่แดงบอกโมกา เอาก็เปิดหมดอีก ครับ เออ แม่น้องสันใต้ โทรมาเนาะ แม่น้อง สวัสดีครับ อ้าว ครับ เอาขอไก่กงงกครับ เจ้า ครับผม แฟนป้าคนนั้น ขอไก่กงงก ผมเมาก็ แม่น้องสันกำแปงนะเจ้า มาเนาะ บอกว่าฟังรายการ แต่ว่าบ่ได้โทรเข้ามา ครับ โทรมาเนาะเจ้า บ่ต้องอายนะเจ้า ตี้มีสันกำแปงโทรเข้ามาท่านนึ่งเนาะ ครับผม จันทิพย์หรือว่าจันทิพย์เนี่ย แม่ จื้อเปิ้น แม่จันทิพย์บ้านบ่อสร้าง ค่ะ บ้านบ่อสร้างนักเหมือนกั๋นเนาะ ครับ บ่อสร้างฟังรายการนี้นักนะ ครับ มีแถมก็ ครบหรือยังอะ เนี่ยเจ้า ครบแล้วครับ อาจารย์ ผมเอาไปหนึ่ง ขอไข่หนึ่ง คอควายสาม งองูสอง กอไก่ ข้อสุดท้ายนะ อาจารย์ธรรมะทวนคำถามครับ กาเมสุมิจฉาจารา เวรมณี บัญญัติขึ้นเพื่อป้องกันความเสียหายในเรื่องการครองเรือน ข้อคอควาย กาเม คอควาย กาเมสุมิจฉาจารา เว เปิ้นก็บอกว่าเรื่องครองเรือนเนี่ย แต่พระอาจารย์นิพนธ์ว่าชีวิต ก็ไม่เห็นเกี่ยวกับครองเรือนเลย มีนี่ฆ่ากั๋นยิงกั๋นน่ะ นายกนี่เนาะ ครับผม เดี๋ยวก็โป้ง โป้ง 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 ไล่ยิงกั๋น ทีนี้เนาะ อาจารย์คำนี้รักเนาะ ครับ มีคนมีเมียสองคนก็มี สามคนก็มี เนาะ หมดละสำหรับ เออ เอาอีกข้อนึ่งไหม โยมไหม แถมให้ข้อ อ๋อ อย่า พอแล้ว พอแล้วเจ้า เพราะว่า 4 ทุ่ม 40 ปลายแล้ว พอละกะ เจ้า ครับ เนี่ยฟังอาจารย์ อาจารย์รักเปิ้นมาเปิดโปงนั่นน่ะ เดี๋ยวก่อน ข้อนี้เจ้า ใผตอบถูกข้อเดียวก่อน นี่พี่พรครับ โยมต่อง โยมบุญ สามคนเท่านั้นแหละ ครับ สามคนเนี่ยเนาะ ครับผม โยมพรอันดับแรก โยมต่องอันดับสอง โยมบุญอันดับสาม ครับ สามคนเนี่ยเจ้า ครับผม จดคะแนนเอง แล้วก็เติมคะแนนเองนั่นแหละ ครับ เฮาก็ต้องขอบคุณพี่สาวกรกมลตวยนะเจ้า ตี้ได้โอนสตางค์เข้ามาแล้วเป๋นท่านแรกนะเจ้า โยมพร โยมพร โยมบุญรวมคะแนนไว้นะ เดี๋ยวก็ออกรายการแล้ว เดี๋ยวจะโทรหาก็แล้วกัน เจ้า ต่อไปจะหื้อสามเณรอนุรักษ์ ปัญโญนันท์นะเจ้า มาเล่านิทานเจ้า ช่วงของสามเณรอนุรักษ์เจ้า มาถึงเล่านิทาน โอ้โห ก็ฟังรายการ ฟังเปิ้นตายกั๋นก็ม่วน ลุ้นคะแนนกั๋น วันนี้สามท่านลู่กั๋นล่นไล่ติดกั๋น ไล่ติดกั๋น เข้าเส้นชัยกั๋นไปแต่ละท่านเนาะ วันนี้ม่วน โอ้ วันนี้อันยายพรได้ 1 คะแนนเนอะ ใช่ พรนะ วันนี้ยายพรเข้ามาเน็ตเหรอ แล้วก็ รักแท้แต่พี่ชายกั๋นเนอะ เปิ้นนะ รักแท้แต่พี่ชาย ไม่ใช่ธรรมดา ไม่ใช่ธรรมดานะ ยายพร วัยรุ่นเนาะ วัยรุ่นเนาะ ดีใจ๋กับยายพรเนอะ ช่วงก่อนตี้จะเล่านิทาน อาตมาได้เล่าค้างไว้ว่า ศรัทธาญาติโยม บ่าเดี่ยวนี้มันเป๋นช่วงตี้มันเป๋นหัวปี๋ มันเป๋นหัวปี๋ ก็เริ่มต้นมาละ ปี๋ใหม่ก็ผ่านไป 1 เดือน เดือนป๋ายหน้อยอีก แล้วก็ ป้อแม่พี่น้องผู้เฒ่าผู้แก่มักจะถือกั๋นว่าเวลาเดือน 6 เหนือ หรือว่าเดือน 4 ใต้ขึ้น 1 ค่ำ ป้ออุ๊ยแม่อุ๊ยแต่สืบกั๋นมาก็บอกว่ามันอาจจะมีฝน มีลมพายุ มีลมหลวงนะ แปลว่าลมปี๋ใหม่เนี่ย เขาฮ้องกั๋นเนาะ คนเฒ่าสมัยก่อน เปิ้นว่ามันชัก มันจะมา เถิงบ่าเห็บกาหยังกา ทำหื้อเรือกสวนไร่นา บ้านจองเสียหาย ฉะนั้นเปิ้นจึงมีก๋านอุบาย มีก๋านฝังเกลือนะ อันนี้อยู่ในดุลพินิจพิจารณาของญาติโยมนะ ว่าจะเจื้อหรือบ่เจื้อนะ อาตมาบ่ได้บังคับ แต่อาตมาบอกวิธีหื้อแค่นั้นเนาะ ศรัทธาญาติโยมจะเจื้อหรือไม่ อันนี้อยู่ในดุลพินิจของญาติโยมเอาก็แล้วกั๋น แล้วจะมาว่าอาตมาอย่างอั้นอย่างอี้ อาตมาบ่ได้แอนตี้ บ่ได้ว่าหื้อใผ แต่ว่าอาตมาแนะนำหื้อมันเป๋นสิ่งตี้ดีตี้เปิ้นสืบต่อกั๋นมา อาตมาก็เลยเอามาบอกหื้อกับญาติโยม มันญาติโยมจะทำหรือไม่นั้นก็ขึ้นอยู่กับญาติโยมก็แล้วกั๋นเนาะ วิธีฝังเกลือ อาตมาก็บอกไปเมื่อคืนตี้แล้ว ถ้าหากว่าศรัทธาญาติโยมปอมีตี้มุมฮั้วนะ มุมฮั้วบ้าน จะนอกก็ได้ ในก็ได้ ปอตี้มันจะเป๋นมุม ปอตี้มันเป๋นดินน้อยๆ บ่ได้ เปื้อเฮาขุดหลุมน้อยๆ เปื้อเอาไว้ฝังเกลือ ญาติโยมก็ขุดทิศตะวันออกก่อน แล้วก็หันมาขุดมุมใต้หรือว่าทิศใต้ แล้วก็มาขุดทิศตะวันตก แล้วก็มาขุดทิศเหนือ ญาติโยมก็เอาเกลือมาสี่ก๋ำมือ เมื่อขุดแล้วญาติโยมก็เอาเกลือมาสี่ก๋ำมือ ก๋ำแรกหื้อหย่อนหลุมทิศตะวันออกก่อน เมื่อจ่อมหรือว่าหย่อนเกลือลงไปก็บอกว่า อิ บริกรรมนะ อิ อิ นี่คือหัวใจ๋ของกำว่า อิติปิโสภะคะวา นั่นนะ แต่เฮาเอาตั๋วเดียวด้าน เอาหัวใจ๋อย่างเดียว อิ อ อิ ญาติโยม แล้วก็ถม แล้วก็มาทิศใต้ ทิศใต้ก็คือว่า ทิศใต้ก็จ่อมไปแล้วก็บริกรรมว่า สวา สวาก็คือ สวากขาโต ภะคะวะตา ธัมโม นั่นนะ แต่เฮาเอา สว สวา หรือสวา เนี่ย อันนี้เป๋นตี้ เป๋นมุมทิศใต้ แล้วก็ญาติโยมก็ถม ทีนี้ก็มาจ่อมในทิศตะวันตก หื้อว่าสุ หื้อว่าสุ แล้วก็มาทิศเหนือ มามุมเหนือของบ้านหรือว่าตี้สวน อันนี้ก็ว่ารวดเดียวเลย อิสวาสุ ว่ารวดเดียวเลย อิสวาสุ แล้วก็โยมจะกำกับคาถาตวยก็ได้ โอมพุทโธ โอมพุทธังกะนะ โอมธัมมังกะนะ โอมสังฆังกะนะ หรือว่าโอมพุทโธกะนะ โอมธัมโมกะนะ โอมสังโฆกะนะ จะกำกับด้วยคาถาบทนี้ก็ได้ เปื้อกั๋นฝนกั๋นลม พายุลมหลวง บ่หื้อมาตี้สวนไฮ่นา สวนพืชผักผลไม้ หรือว่าบ้านของเฮา บ่หื้อลมหลวงได้มาบ้านเฮา นี่เป๋นภูมิปัญญาของผู้เฒ่าผู้แก่ตี้เปิ้นสืบกั๋นมาหลายชั่วอายุคน อาตมาก็นำเอามาเผยแพร่หื้อกับสถานีวิทยุ 104 ของเฮานี้ ถ้ากลุ่มคลื่นสีขาวเปิ้นฮู้อยู่ละ อาตมาว่าไปกู้ปี๋ แต่ว่าคลื่น 104 เฮานี้อาตมาก็เอามาได้ 2 วันนี้เนาะ ก็อันนี้ก็อยู่ในดุลพินิจพิจารณา แต่ว่ามีข้อแม้ว่าเดือน 6 หรือว่าเดือน 4 ขึ้น 1 ค่ำเท่านั้นเนอะ ตี้จะฝังเกลือนี่นะ เดือน 4 ใต้ เดือน 6 เหนือ ขึ้น 1 ค่ำเท่านั้น ถ้าวันอื่นมันบ่ได้ละ เปิ้นหื้อวันนั้นนะ วันเดือน 6 หรือว่าเดือน 4 เหนือ เดือน 6 เหนือ เดือน 4 ใต้ ขึ้น 1 ค่ำเท่านั้น ตี้จะฝังเกลือนี้ แล้วก็ญาติโยม เอ๊ะ เฮาคาถากั๋นลมเนาะ คาถากั๋นลม ศรัทธาญาติโยมหันว่า เอ๊ะ วันนี้ต๊องฟ้าฮู้สึกว่าจะดำๆ แดงๆ หื้อฟังเสียง ถ้าฟ้าฮ้องแล้วมันจะมีเสียงไปยาวๆ อึดอัด อึดอัดนะ ญาติโยมฟังเต๊อะ ถ้ามันเป๋นลมเนี่ย มันจะมีลมนี่นะ ญาติโยมฟังเสียงมันจะแปลก เสียงฟ้าฮ้องจะแปลกไป คือจะลึก ลึก ลึก จะค้าง อื้ออา อื้ออา นั่นนะ อันนั้นหื้อเข้าใจ๋ว่าลมจะมี ก็หื้อญาติโยมเสกกำว่า หื้อญาติโยมบริกรรมคาถานี้ว่า โอมจ๊างดำกิ๋นข้าวเปลือก โอมจ๊างเผือกกิ๋นข้าวสาร แล้วก็เป่า เป่าใส่ฝ่ามือเฮา ก็ขว้างไปทิศตังสี่ ขว้างไปทิศตังสี่ เหนือใต้ตกออก ขว้างไปเลย โอมจ๊างดำกิ๋นข้าวเปลือก โอมจ๊างเผือกกิ๋นข้าวสาร เป่าใส่มือแล้วก็ขว้างไปทิศตังสี่ นะ อันนี้จะไปหื้อมันมาใก้นะ เดี๋ยวมันมาใก้แล้วกึ๊ดใจ๋บ่ตันนะ เออ มันมาใก้แล้วเอาไหนบ่ได้ไหนนะ เอาไหนบ่ได้ไหนละ เออ ดูว่า เอ๊ะ วันนี้มันดำๆ แดงๆ ลูกกั๋วจะเป๋นลม หื้อ คนเมืองเขาว่ากั้งก่าไว้เลย คนเมืองเขาว่ากั้งก่าไว้ หรือว่ากั๋นไว้เลย เป่าอย่างตี้อาตมาว่าเนี่ย โอมจ๊างดำกิ๋นข้าวเปลือก โอมจ๊างเผือกกิ๋นข้าวสาร ใส่มือ ฝ่ามือแล้วก็ขว้าง หรือว่าญาติโยมได้หัวใจ๋บารมี 30 ตั๊ดก็ได้ ญาติโยมจะเอาคาถาหัวใจ๋บารมี 30 ตั๊ดก็ได้ โอมพุทโธพุทธังกั๋นฮะ โอมธัมโมธัมมังกั๋นฮะ โอมสังโฆสังฆังกั๋นฮะ เอาเป่าใส่ฝ่ามือขว้างไปเลยก็ได้ หรือญาติโยมบ่ได้กำหยัง กึ๊ดบ่ออก เอาคาถาจบธรรม คาถาจบธรรมก็คือโอมเสด็จ โอมเสด็จ ขว้างได้เหมือนกั๋น อันนี้สามระดับนี่นะ ญาติโยมเอาต๋ามนี้เน่อ แต่วิธีฝังเกลือก็ต้องเดือน 6 ขึ้น 1 ค่ำเท่านั้น อันนี้อาตมาก็เอามาบอกเรื่อยๆ นะ ถ้าหลังจากเดือนมีนาไปนี่ อาตมาบ่บอกละ เพราะว่าเดือน 6 หรือว่าเดือน 4 เนี่ยจะขึ้น 1 ค่ำในวันตี้ 3 วันตี้ 3 มีนาคม หลังจากนั้นอาตมาบ่บอกละ เพราะว่าเสร็จกิจของอาตมาละ มาเถิงเรื่องของนิทาน เออ เดี๋ยวก่อนเน่อ ประชาสัมพันธ์ว่างานของอาตมาก็ยังมีเน่อ วันตี้ 16 เมษายน งานประเพณีสรงน้ำพระธาตุเจดีย์ ศรีสันเหมือง วันตี้ 16 เมษายน น้อมเจิญเจริญปอนคณะศรัทธาญาติโยมบ้านเฮา ตี้ฟัง 104 เฮาก็ไปฮ่วม มาฮ่วมทำบุญกั๋นเนาะ วันตี้ 16 เมษา ตรงกับวันปากปี๋ของตางเหนือ หรือว่าบางตี้เปิ้นก็ฮ้องว่าวันพญาวัน เอา วันไหนก็ได้ โยมก็มาฮ่วมทำบุญตวยกั๋นเนาะ มาเถิงนิทานตี้อาตมาค้างไว้ตะคืนนี้ นิทานเรื่องต๋ำนานคนฮักเมียน้อย นี่ มันมีอย่างใดต๋ำนานคนฮักเมียน้อย มันมีเรื่องเล่าว่าอย่างอี้ ในสมัยตี้องค์สมเด็จพระสัมมาสัมพุทธเจ้า เปิ้นได้เล่ามา เปิ้นบอกว่า อดีตชาติก่อนเนี่ย เปิ้นได้เป๋นลูกเจ้าตุ๊กตะ ก็คือลูกของคนตุ๊กคนจ๋นนั่นน่ะ ลูกของเจ้าตุ๊กตะ เกิดตี้นอกเมืองพาราณสี ก็หนีบ่ป๊นละเนาะ เมืองพาราณสีนี่นะ หนีบ่ป๊นละ เมืองพาราณสีนี่ ในครั้งนั้น มีเจ้าตุ๊กตะสองผัวเมีย แป๋งกระต๊อบแป๋งตูบอยู่นอกเมืองปู๊น ซึ่งห่างไก๋จากคนทั่วไป แล้วก็หน่อโพธิสัตว์เจ้าก็ไปเอาก๋ำเนิดปฏิสนธิในท้องของนางตุ๊กตะผู้เป๋นเมีย เมื่อหน่อโพธิสัตว์เจ้าเกิดมาได้ 7 วัน แม่ของนางตุ๊กตะก็ได้ถึงแก่กรรม ก็คือว่าได้ต๋ายไป เจ้าตุ๊กตะผู้เป๋นป้อก็เลี้ยงลูกสืบต่อมา จ๋นมาเถิงลูกประมาณอายุได้สัก 5-6 ขวบ อันนี้เปิ้นว่าอย่างอี้นะ 5-6 ขวบป้อก็เป๋นไข้บ่สบาย ป้อก็บ่สบาย แล้ว เพราะว่า เน็ตอู้ใก้ๆ หน่อย เน็ตอู้ใก้ๆ เพราะว่าตุ๊ก ป้อนี่ตุ๊ก บ่มีเงินจะฮักษาตั๋วเก่า เมื่อบ่มีเงินจะฮักษาตั๋วเก่า ก็ฮู้ตั๋วเก่าว่าจะต้องต๋ายแน่นอนละ ก็เลยฮ้องลูกมาสั่งบอกว่า ลูกเหย ถ้าป้อต๋ายไปแล้วนี่นะ เฮาบ่มีอะหยังเลี้ยงเปิ้นเน่อ ลูกบ่ต้องไปบอกหื้อจาวบ้านเน่อ ลูกจะเอาหยังมาเลี้ยงเปิ้น ลูกเอาเจื้อกมามัดคอป้อไว้ แต่เปิ้นวงเล็บว่าเอาเจื้อกก้วยกั๋นเน่อ เพราะว่าจะซื้อไนลอนก็บ่มี เอาเจื้อกก้วยเน่อ โอ้โห มันจะลากได้วะนะ เจื้อกก้วยนี่ก็ เอาเจื้อกก้วยมัดคอสุบคอป้อแล้วลากไปเน่อ หัวป้อไปสะดุดตี้ไหน ก็หื้อลูกฝังป้อไว้หั้น เปิ้นก็บอกหื้อลูกเปิ้นอย่างอี้นะ แล้วจายตุ๊กตะก็ต๋ายไป ทำความโศกเศร้าหื้อกับหน่อโพธิสัตว์เจ้าของเฮา หน่อโพธิสัตว์เจ้าก็จ๋ำเป๋นเอาเจื้อกก้วยเนี่ยนะ มัดคอป้อแล้วลากไป โอ้ย อนาถาแต๊อนาถาว่าเนาะ สุมาญาติโยม ขอสุมาต้านอาจ๋ารย์วิศวัตรเน่อ เหมือนเปิ้นลากหมาตั๋วเนาะ สุมาเต๊อะ เฮาจะบอกว่าเน่อ ก็มันเหมือนกับบ่าเลี้ยวแต๊ อนาถาขนาดนั้นนะ ลากไปจ๋นหัวป้อเนี่ยไปสะดุดตี้นึ่ง ก็เลยฝังศพป้อเอาไว้ แล้วก็มีบ่าเต้าบ่าแตง มีหยังก็เอาหว่านไว้ เอาข้าวไฮ่หน้อย เม็ด สมัยนั้นเม็ดข้าวโพดยังบ่มี เป๋นเม็ดข้าวปั้ง ข้าวปั้งเตียนเฮาเนี่ยนะ ข้าวปั้งหัวน้อยๆ อะ คนเมืองเฮาว่าข้าวปั้งเตียนน่ะ หัวน้อย ป้อมปอกล็อก เอาปลูกไว้ แล้วก็ใส่เฮี้ยวเอาไว้นะ ป้อจายคนนี้ใส่เฮี้ยวเอาไว้ เตื้อมีสัตว์มีสิ่งหยังมากิ๋นพืชผักก็จะได้เอาไปเป๋นอาหารเนี่ยกะ เพราะว่าตุ๊กลูก วันแล้ววันเล่า ก็ได้ไปใจ๋เหียวนั้นนะ เพื่อจะได้สัตว์ได้สิ่ง แต่ก็บ่ได้ มีแถมวันนึ่งก็ไปแถม แถมกำนั้นไปปะใส่สัตว์ประหลาดชนิดนึ่ง สัตว์ประหลาดนี้มันแปลก คือมันมีสี่หู หูมันมีสี่ใบ สี่หู แล้วต๋ามันมีห้าต๋า ศรัทธาญาติโยม เปิ้นก็เลย ในมรดกธรรมวัตรปื๊นเมืองเฮาก็เลยบอกว่าแมงสี่หูห้าต๋า นี่นะ เปิ้นว่าอย่างอี้ แมงสี่หูห้าต๋า เอ๊ะ เจ้ากุมารก็เลยจูงมาบ้าน มันถ้าจะตั๋วใหญ่อะเนาะ แมงสี่หูห้าต๋า มันถ้าจะตั๋วใหญ่ จูงมาบ้าน เอามามัดไว้ตี้ฮิมกระต๊อบ ฮิมตูบ เอามามัดไว้แล้วก็เอาหยังหื้อกิ๋น เอาผลหมากรากไม้ เอากล้วย เอาหยังหื้อกิ๋น มันก็บ่กิ๋น มันก็บ่กิ๋น บ่ยอมกิ๋นหยังสักอย่าง เจ้ากุมารก็เลยบอกว่า มึงจะกิ๋นหยัง กูบ่มีอะหยังนะ ในจีวิตกูนี่กูตุ๊กข์ขนาด มึงจะกิ๋นหยัง เอาอันใดหื้อมันก็บ่กิ๋น เจ้ากุมารก็เลยเกลียด ก็เลยโขด บอกว่า เออ บ่กิ๋นก็ต๋ายจ้างเต๊อะ ต๋ายกูก็เอาปิ้งเนี่ยด้านนะ กูบ่มีหยังหื้อมึง อีกอะ แล้วเจ้ากุมารนี่ก็เอาหลัวมา เอาหลัวมาดังไฟไว้ เอาหลัวมาก่อไฟดังไฟไว้ อ้าว มึงหิงไฟนี่ เมื่อถ่านไฟแดงแล้ว ปรากฏว่าแมงสี่หูห้าต๋าเนี่ย มันไปเก็บกิ๋นถ่านไฟ เออ นั่น เปิ้นหื้อกิ๋นอย่างอื่นบ่กิ๋น กิ๋นถ่านไฟ เจ้ากุมารก็เลยบอกว่า เอ๊ะ ก็แปลกเนาะ สัตว์นี่ เอาหยังหื้อกิ๋นบ่กิ๋น กิ๋นถ่านไฟ ก็เลยเอาหลัวมาดังไฟหื้อ กันถ่านมันแดงเนาะ มันก็เก็บกิ๋น เก็บกิ๋น เก็บกิ๋น จ๋นเจ้ากุมารบอก เอ้า มันพูกก่อเน่อ วันนี้บ่มีหลัวละ หมดละ อ่ะ กูจะไปนอนละ แล้วก็เจ้ากุมารก็เข้าตูบไป ปรากฏว่า สุมาญาติโยมแหมกำเน่อ ปรากฏว่าแมงนี่ถ่ายออกมา ขี้ออกมา เมื่อถ่ายออกมา ปรากฏว่ามันเป๋นทองคำว่ะ ศรัทธาญาติโยม แมงสี่หูห้าต๋านี่นะ มันถ่ายออกมาเป๋นทองคำ เออ อี้ก็ใค่ได้ แต่เลี้ยงก็ง่าย บ่ต้องไปหาหยังแล้วนะ เฮาดังไฟหื้อมันเนี่ย มันก็เก็บกิ๋นถ่านได้เนี่ยเนาะ ถ่ายมาเป๋นทองคำว่ะ เจ้ากุมารตื่นมา มาหันใส่ ว่า เออ แมงนี่มันถ่ายเป๋นทองคำกว่า ก็เลยเอาไปฝังไว้ เอาทองคำไปฝังไว้ ฝังไว้ ก็เมื่อแลงมาก็ไปเก็บหลัวมา เก็บหลัวมาดังไฟ แมงนี่ก็เก็บกิ๋นถ่าน เก็บกิ๋นถ่าน เก็บกิ๋นติ๊กๆ อะ เนาะ เฮาเอามาเลี้ยงไถ่ม่วนเนาะ เฮาดูตั้งเก็บทองคำนะ บ่ได้มอกะหา เขาจะมาลู่เฮามอกะหา เนาะหนุ่ยเนาะ ครับ ใผมาลู่เฮาอะ มอกะบ่ได้ความจ้ะ จะบ่ได้รับ ใผมาปูดเมื่อคืนก่ะ เออ ใผบ่ได้หลับได้นอนน่ะ มอกะ ยุ่งน่ะ มอกะหา แมงนี่มันก็ถ่ายออกมาเป๋นทองคำ เจ้ากุมารเนี่ยก็ฝัง ฝัง ฝังไว้ จ๋นเต๋มคุ้มบ้าน ดู จ๋นเต๋มคุ้มบ้านว่ะ เมื่อเต๋มแล้วก็ ทองคำก็เหลืออยู่ เพราะว่ามันถ่ายตึงวันน่ะเนาะ ถ่ายออกมาตึงวัน ตึงวัน เจ้ากุมารก็เก็บ เก็บ เก็บ ได้เป๋นหลายกิโล เปิ้นว่าได้หลายกิโลนะ ทองคำนั่นน่ะ โอ้ เจ้ากุมารก็เลยบอกว่า เอ๊ะ จะเยียะอย่างใดดี ทองคำมี มีก็เป๋นตุ๊กข์ บ่มีก็เป๋นตุ๊กข์ อันทองคำนี่ก็มีแล้วก็บ่ฮู้จะเอาไปไว้ไหน เออ เพราะว่าบ้านตั๋วเก่าบ่มีตี้อยู่ละ มีแต่อันนะอ้อมต้อม จะเยียะจะใดดี ก็เลยกึ๊ดใจ๋ว่า จะตี๋แผ่นลินคำเนี่ย จะตี๋รินคำเนี่ย จากกระต๊อบ จากตูบของตั๋วเก่าเนี่ย ไปสู่ตี้ในเวียงวังปู๊น ดู ปะโถ ทองคำมันจะนักเต้าใดเนาะ ตี๋แผ่นรินคำนั่นน่ะ โอ้ ปอดีมีป้อก๊างัวต่าง สมัยนั้นป้อก๊างัวต่าง เปิ้นต่างสินค้ามาขาย ต่างเมี่ยง ต่างอะหยังมาขาย เจ้ากุมารก็เลยไปหาหมู่ป้อก๊างัวต่าง กะเดี๋ยวป้อก๊าเขาจะไปไหน เขาจะไปขายของ เนี่ย ป้อก๊าก็นึกว่าเจ้ากุมารหันสภาพนี่มันบ่งามบ่ดีหรอก บ่เป๋นดีจูดีเอา อย่างมันสภาพคนตุ๊กข์กั๋นเนาะ เสื้อผ้าปูดขาด บ่ใค่อู้ตวย บ่ใค่อู้ตวย เนี่ย จะไป คนจนน่ะเนาะ นั่นกะ นั่นกะ จะไปขายครัว เอาหยังมาขาย ขายหยังตี้มีปัญญาซื้อกะ ดู โอ้ อู้เปิ้นก็บ่อู้ดีๆ นะเนาะ หยังตี้มีปัญญาซื้อกะ เออ มีตางอะ คนอย่างอี้ จะมาเซาะซื้อครัวเนี่ย มีตางละ ของทุกอย่างมันแปง ว่าอั้น ทีนี้เจ้ากุมารก็เลยถามว่า กำเดียวก่อนนะ จะไปฟั่งว่าหยังกั๋นเตื้อ ก่อนอื่นขอถามก่อนว่า ป้อก๊าจ้างตี๋รินคำก่อ จ้างตี๋แผ่นรินคำจากตี้นี่ไปสู่ป่องเบญจร หรือว่าไปสู่หน้าต่างตี้ป้อพญาเจ้าเมืองจะลุกมาล้างหน้าเนี่ย ตี๋ได้ก่อ ได้บ่ได้เนี่ยใด คิงจะถามนี่หยัง คิงจะเอาปัญญาไหนมา เอาทองคำตี้ไหนมาหื้อ เจ้ากุมารก็บอกจะไปฟั่งดูฮ้ายดูดีเตื้อ ถ้าบ่มีข้าก็จึงบอกว่า ข้ามีก็แล้วกั๋น ว่าต้านจะตี๋ได้ก่อ ก็ได้นะจ๊ะ เอามา เอามาเต๊อะ มีทองคำเต้าใด ถ้าน้อยบ่ตี๋นะเว้ย เจ้ากุมารก็เลยเอาทองคำเนี่ย มาหื้อป้อ มาจ้างอย่างป้อก็ โอ้ เป๋นว่าเฮาดูถูกดูแควน นึกว่าเขาบ่มีหยัง แต่เขามีลูก ป้อก๊าหมู่นั้นก็เลยตกลงว่า ตี๋ก็ตี๋ จะแป๋งแผ่นรินคำไปหื้อ จากตี้ไปปลดในเมืองปู๊นเนาะ แล้วจะเอาหยังหื้อข้า ก็จะเอาคำหื้อปู้อะกะ เออ จะเอาคำหื้อจ๋นเต๋มหลังงัวนั่นนะ เอาคำหื้อเต๋มต่างเต๋มหลังงัวนั่นนะ ป้อก๊าหมู่นั้นก็ตกลงแล้วก็ตี๋แผ่นรินคำไป ตี๋ไปจ๋นเถิงตี้ป้อพญาเจ้าเมืองจะลุกมาล้างหน้า ดู โอ้ อันนี้ความอุตสาหะนะ เปิ้นมีทองคำเปิ้นนักหรอก เปิ้นก็เลยตี๋จากตูบไปอะ ตี๋ไปตี๋ไป แผ่นรินคำก็คือคล้ายสังกะสีนะ แผ่นสังกะสีทองคำนะ ศรัทธาญาติโยม แต่มันเป๋นริน มันเป๋นรินตี้เปิ้นเอา อะหยังก็ สมัยก่อนเปิ้นเอาน้ำโจกลงไป เพราะว่าริน รินก็คือแผ่นสังกะสีนั่นนะ แต่ว่าอันนี้มันเป๋นทองคำ เจ้าตุ๊กตาก็เลยหื้อจ้าง หื้อป้อก๊างัวต่างตี๋ ตี๋ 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 ไปจ๋นเถิงป่อง ไปจ๋นเถิงหน้าต่างเจ้าพญา เถิงวันพูกเมื่อเจ๊ามา ป้อพญาจะลุกมาล้างหน้าเนี่ย พญาเจ้าเมืองพาราณสีนะ พญาจะลุกมาล้างหน้า ไปหันเข้าไป โอ้ ใผมาตี๋แผ่นรินนี่แน่ะ เป๋นทองคำอย่า ก็เลยหื้อเสนาอำมาตย์ไปสืบหาต้นตอว่า แผ่นรินคำนี่มาจากไหน หมู่เสนาอำมาตย์หมู่ทหารเขาก็ไปเลาะเลาะลงไป ไปจ๋นเถิงตูบของเจ้าตุ๊กตา ก็มารายงานหื้อ มารายงานหื้อป้อพญา เจ้าพญาก็บอกว่า โอ้ มันเป๋นคนตุ๊กข์ แล้วมันตี๋รินคำขึ้นมานี่ ไปฮับเอามันมา เออ ไปฮับเอามันมา แล้วก็หมู่เฮาจะไปฮับธรรมดาเลย หื้อปลูกกล้วยปลูกอ้อยเลย หื้อปลูกกล้วยปลูกอ้อย ป๋งราชวัตร แล้วไปฮับเอากั๋นเน่อ ป้อจายคนนี้มันมีบุญ ดู ป้อพญานี่ฮู้นะ มันมีบุญ จะไปฮับมันแบบธรรมดาเน่อ ปลูกกล้วยปลูกอ้อยไปฮับเอา เขาก็ปากั๋นไป ไปฮับเอา โอ้ เมื่อไปฮับเอาแล้วก็เอามาราชาภิเษก เอามาเป๋นเจ้าพญาครองเมืองพาราณสี ดู อันนี้บุญของเนี้ย บุญหล่นทับนะ ศรัทธาญาติโยม คำว่าบุญหล่นทับ บุญหล่นทับนะ หรือว่าส้มหล่นนี่นะ บ่ใจ้ง่ายๆ เน่อ เมื่ออภิเษกแล้ว เจ้าตุ๊กตาได้เป๋นเจ้าพญาแล้ว มีอยู่วันนึ่ง เปิ้นก็ปากั๋นไปสวนอุทยาน ปากั๋นไปสวนอุทยาน เมื่อปากั๋นไปสวนอุทยาน เจ้าพญาต๋นใหม่นี่ก็เอาแมงสี่หูห้าต๋าเนี่ยไปตวย พอเอาแมงสี่หูห้าต๋านี่ ปรากฏว่าเจ้าพญาองค์เนี้ยมีใจ๋โลภ เพราะว่ามันถ่ายเป๋นทองคำลูก ก็มีใจ๋โลภว่าอยากจะได้ ต๋าก็ส่องไปแล้วก็ถามว่า ลูก ป้อขอถามหน่อยลอ เมื่อก่อนลูกไปได้แมงเนี่ย แมงสี่หูห้าต๋า ลูกไปได้ไหนมา เดี๋ยวก่อน ลูกไปได้ตี้ไหนมา เจ้าพญาต๋นใหม่ เจ้าพญาลูกเขยนี่ก็เล่าหื้อฟังว่าไปได้อั้น ได้จากตี้หั้นตี้นี่มา เจ้าพญานี่ก็เกิดใค่ได้ เกิดความโลภละ กึ๊ด มอกลูกเขยนี่นะ กำเดียว กำเดียว ขอมันเผลอก่อน เฮาจะฆ่ามัน ฆ่ามันแล้วเฮาจะเอาแมงสี่หูห้าต๋ามาขังไว้ในเมืองในวังเฮา กำนี้เฮาจะดูต้างขายทองคำ นั่นละ กึ๊ดใจ๋ละ ส่วนเนี่ยความโลภนะ ความโลภเกิดขึ้นละ ส่วนแมงสี่หูห้าต๋าเนี่ย มันเกิดฮู้ใจ๋เจ้าพญา เออ มันเกิดฮู้ว่าเจ้าพญากึ๊ดอะหยังอยู่ แมงสี่หูห้าต๋านี่ก็บ่จ๊า ก็เลยล่นเข้าไปในถ้ำ ล่นเข้าไปในถ้ำ เพราะว่าจังเจ้าพญาต๋นนั้น เจ้าพญาต๋นนั้นก็ล่นตวยอะ ล่นตวย เปื้อว่าหวังจะได้จี้ทองคำเปิ้นนั้นนะ เรื่องมัน ล่นเข้าไปในหลืบถ้ำ ปรากฏว่าพอเจ้าพญานั้นเข้าถ้ำไป ปรากฏว่าก้อนผา ก้อนบ่าผานั้นก็ยุบลง ยุบลงปิดปากถ้ำขังเจ้าพญาต๋นนั้นไว้ เจ้าพญาต๋นนี้ก็เอาแล้ว ออกบ่ได้แล้ว ออกบ่ได้ เพราะว่าบ่าผาปิดปากถ้ำนี่ปุ้มเดียว เอา ออกบ่ได้แล้ว ขำไว้หั้นนะ หนีบ บ่าผาก็หนีบไว้หั้นนะ เยียะใดดี ก็เลยเอิ้นหื้อเมียหลวง เอิ้นหื้อเมียหลวง ฮ้องหื้อเมียหลวงว่า สู ขะใจ๋มาจ้วยข้าแล หื้อ ขอโต้ษเน่อ หื้อสูแบะขาออก หื้อสูแบะขาออก บ่าผานั้นมันจะใค่หัว คือบ่าผานั้นมันจะแตกออก หื้อแบะขาออกกว้างๆ เมียหลวงบอก เออ ข้าบ่เอา อายหื้อเปิ้น เออ เนี่ย อย่ามาเงียบๆ บ่ใจ้บ้านใจ้เมือง มาหื้อข้าแบะขากลางป่ากลางดอย อู้ ข้าบ่เอาลูก อายหื้อเปิ้น บ่เอา บ่เอา เออ เมียหลวงบ่ยอม บ่ยอมแบะขา บ่ยอมอ้าขา ส่วนเมียน้อยก็มา อ่ะ เจ้าปี้ เนี่ย คนฮักเจ้าปี้แต๊ก็คือข้าเนี่ย มา ข้าเนี่ยจะอ้าขา จะแบะขาออก เมียน้อยก็เลยแบะขาออก พอว่าเมียน้อยแบะขาออก ปรากฏว่าบ่าผานั้นเกิดแตก บ่าผานั้นแตกออกมา เจ้าพญาได้ออก ตั้งแต่นั้นนะ เจ้าพญาก็เลยได้มอบรางวัล มอบต๋ำแหน่งเมียตี้ดีไว้หื้อเมียน้อย ก็เลยก๋ายเป๋นต๋ำนานของคนฮักเมียน้อย คนฮักเมียน้อยมาจ๋นเถิง ณ ปัจจุบันนี้ องค์สมเด็จพระสัมมาสัมพุทธเจ้าเปิ้นก็ได้สรุปเนื้อความว่า กำว่าแมงสี่หูห้าต๋า สี่หู ก็ได้แก่หยัง ได้แก่พรหมวิหารสี่ เมตตา กรุณา มุทิตา อุเบกขา ส่วนว่าห้าต๋าได้แก่หยัง ห้าต๋าก็ได้แก่ศีลห้า เบญจศีลตี้อาจ๋ารย์สมัครถามไปตะเกีย เบญจศีลห้าข้อนั้นน่ะ ห้าต๋าก็คือศีลห้า อันนี้เปิ้นขบบทหื้อแตกเลยนะ สี่หูก็ได้แก่พรหมวิหารตังสี่ แล้วก็ห้าต๋าก็คือศีลห้า แล้วเปิ้นก็มาสรุปจากว่า ป้อแม่ของเจ้าตุ๊กตะ ในครั้งนั้นก็หากได้มาเป๋นพระเจ้าสรีสุโธทนะ แล้วก็พระนางสรีมหามายา ป้อแม่แห่งเฮาตถาคตในครั้งนั้น ส่วนว่าเจ้าพญาพาราณสีก็ได้มาเป๋นพระอานนท์เถระในกาลบัดนี้ ส่วนอันว่านางล่า นางล่าผู้เป๋นลูกสาวพญาเจ้าเมือง หากได้มาเป๋นพระนางยโสธราพิมพา อันเป๋นแม่เจ้าราหุลในกาลบัดนี้ ส่วนอันว่าเจ้ากุมารตุ๊กตะ หรือพญาพาราณสีต๋นใหม่นั้น หากได้มาเป๋นเฮาตถาคตในกาลบัดนี้ นี่ ปอมาเล่านี้ศรัทธาญาติโยม อันเนี้ยคือเป๋นต๋ำนานคนฮักเมียน้อย เพราะเมียน้อยมันใจ๋กล้าเนาะ เออ เมียน้อยมันใจ๋กล้า ทำได้ทุกอย่าง เพื่อคุณพี่ที่น้องรักนี่เนาะ แต่ว่าเรื่องนี้มันจะมีหรือบ่มีนั้น อาตมาก็ยึดเอาต๋ามในธรรมวัตร ในต๋ามธรรมวัตรปื๊นเมือง หรือว่าค่าวฮ่ำปื๊นเมือง เรื่องแมงสี่หูห้าต๋าเนาะ อาตมาก็เอามาเล่าหื้อศรัทธาญาติโยมได้ฟังกั๋นเนาะ เนี้ยเป๋นต๋ำนานฮักเมียน้อย ต๋ำนานฮักเมียน้อย อันนี้อาตมาก็เอามาเล่าหื้อศรัทธาญาติโยมเน่อ หวังว่าอาจจะเป๋นคติ บ่านักน้อยนี่มันก็เลยเป๋นเรื่องตี้สืบ สืบ สืบกั๋นขึ้นมา ว่าเยียะหยัง ป้อจายของเฮาเถิงมาฮักเมียน้อยนัก ฮักเมียน้อยแหน มันมาจากเรื่องตั๋วนี้ขึ้นมาเนาะ มาจากเรื่องนี้ขึ้นมา เอาละ ก็หมดช่วงนิทาน หมดช่วงเล่าของอาตมาปอดีเนาะ ขอหื้อศรัทธาญาติโยมเฮาได้ฟังแล้วพิจารณาไปเน่อ อยู่ในดุลพินิจพิจารณาว่ามันจะแต๊ก่อ จริงก่อ โอ้ เปิ้นโทรมา เปิ้นโทรมา เจ้า เดี๋ยวจะรายงานให้ฟัง วันนี้ก็ 2 วัน เอาเสาร์อาทิตย์ ก็อันดับหนึ่งคือคุณโยมส่องศรี คุณโยมส่องศรี จันทร์ตุ่นนี่ก็ได้ไป 20 คะแนน คุณโยมกรกมลตกมาเป๋นอันดับสอง 15 คะแนน แล้วก็มีแม่บุญ 6 คะแนนครึ่ง โยมหนุ่ย 6 คะแนน โยมพร โยมพรมาอันดับสาม 12 คะแนน โยมบุญ 6 คะแนนครึ่ง โยมหนุ่ย 6 คะแนน แล้วก็มีคุณโยมเอก 3 คะแนน คุณโยมนึก 1 คะแนน คุณโยมพร ร้องวัวแดงก็ 1 คะแนน ก็วันนี้ก็รวมเป๋นอาทิตย์แรก มีคะแนนได้ 64 คะแนนครึ่ง อันนี้ก็จะเก็บรวบรวมไว้ก็ประมาณ ตอนนี้ก็ได้ประมาณ 249 คะแนนครึ่ง 259 คะแนนครึ่ง 259 คะแนนครึ่ง 3 อาทิตย์ตี้ผ่านมานี่นะ เป๋นรวมๆ กั๋น ตอนนี้ก็จะได้ลาญาติโยม แล้วก็ลาท่านอาจารย์สมัคร ลาท่านพระครูสมุห์วิทยวัฒน์ คุณอาจารย์สถานี กราบนมัสการท่านอาจารย์สมัครครับผม ครับผม สวัสดีท่านเณรรักษ์ โยมพร โยมพิสมัย โยมหนุ่ย แล้วก็ ครับผม โยมพร ป่าเศร้ากับฝากลาไว้อีกคนหนึ่ง สงสัยหลับแล้วมั้ง บอกคะแนนเสร็จก็กดไปแล้วอาจารย์ ขอเจริญพร กราบนมัสการครับผม ครับ สาธุ ครับผม อาจารย์นะ สาธุดีนะครับ ครับผม กราบนมัสการ โอ้ ประตู๋เนี่ยนะ เสียงมันล้ำเหลือแต๊ ครับ เสียงแต๊เนาะ ครับ โอ้ย ปอนนะหนุ่ย เอาได้ 4 คะแนนน่ะ โชคดีนะลุงหนุ่ย โอ้โห เศร้า เนาะ เอาแป้ง ลุงหนุ่ย เอาแป้งใส่มันก็เปื่อยอะ ครับ มาอวยพรให้เราหรอก นั่นตื้นน่ะ เอาแป้งเข้าไป มันอยาก เอาแป้ง เอาแป้ง ว่าจะไปกล้าตอบอย่างนั้น อะไรวะ อันนี้กบหรือเขียดครับผม ค่ะ คก คางคก คางคก แล้วร้องแปลว่าจะใดครับผม จะไปฮู้ เอ้า ก็บ่ฮู้ภาษาคางใต้ เอ้า ก็ตอนนั้นพระอาจารย์อะไร เรารักว่ากบอะไร สัตว์พูดได้ เอาสมัย คือสมัย ใช่ มีสายมานึ่ง อาจารย์ธรรมะอยากฮู้ก็ไปถามมันคนเดียวก่ะ อยากฮู้ไปถามคนเดียวก่ะ มันว่าไหนน่ะ ก๊อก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  มาเก่าเนอะ เอาจากออกอากาศตวยก้า ออก เออ ก๊อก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 อะ หลับ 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 เงียบว่าง สมัยกี่กัปกี่กัลป์ไม่รู้ มันพูดได้ แต่นะ ไม่ได้แล้ว มันใช้ภาษาใครภาษามัน เออ อ๋อ ไม่ได้จดไว้เนาะ เมื่อกี้มันเรียนอาจารย์สมัครแล้วอะ อบ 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 อบอะ มาเป๋นหมู่อะ นี่เหรอ กำบ่าเก่า กำ กำบ่าเก่าครับ ครับ ตื้น นะ ฮะ ตื้น ตื้น เนี่ย ตื้น สะเอิ ตื้น สะเอิข้าว ตื้น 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 ครับ ตื้นก็คือฉุดกระชากลากดึง แม่ตื้นก่อ เอา สูมาเน่อ เอาจิ๊นหื้อหมาตี๋นนึ่ง มันเคี้ยวบ่ได้ มันเหนียว มันก็เลยตื้นเอา ตื้นแปลว่ากลืนเนาะ ครับ กลืนนะครับ ดึง แล้วบ่ ดึง บ่ ปิ๊กขึ้นอะ บ่เคี้ยว บ่เคี้ยวก่ะ ครับ ดึงปิ๊กขึ้นมาแล้วก่ะ เออ สมมุติว่า มีหมาสองตั๋วเนาะ ครับ จิ๊นมันมีตี๋นนึ่ง ถ้ามันเหนียว จ้วยกั๋นจักอะ เออ จ้วยกั๋นจัก จ้วยกั๋นจัก เออ จ้วยกั๋นตื้น ตื้น เออ ตื้น ตื้น ตางเหนือเฮา โอ้ บ่คอ บ่คอไอ้แม่งานตี้ตื้นพอแล้วก็มออย่าง ตืดนะ มันก็เป๋นลักษณะ แต่ตืดนี่มันกระชากอย่างแรง ครับ ตืดนี่มันดึงกั๋นไปดึงกั๋นมาเนี่ย แย่งกั๋นน่ะ เออ ลู่กั๋น แย่งกั๋น แต่ถ้าตืดนี่กระตุกปึ๊บ เนี่ย มันเป๋นความหมายกำเมืองเฮานี่นะ มัน กำเหนือเฮาเนี่ยมันใจ๊กำเลิก ซึ่ง ครับ บ่าฮ้ายบ่าดีนี่ มันจะแป๋ได้ยาก แม้แต่ผู้ตี้บอกกำแก่เฮาเหมือนกั๋น คนเฒ่าคนแก่ บ่สามารถจะบอกเฮาได้เหมือนกั๋น บอกศึกษา หนูจะคิดว่าตื้นเดียว ใส่เสื้อ ใส่เสื้อมา มันก็ตื้นคอมาสักกำอะ ก็น่ากะ ก็มีว่าตั้งหงายเปิ้นว่าเนาะ เออ ตุ๊ดแฮงเลยอะ ตุ๊ดมา บางตี้ก็ใจ๊กำว่าสต๊ก ครับ สต๊ก สต๊ก ก็คือกระชากออกมานั่นนะ กระชาก ครับ สัญญาณ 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 เออ แม่น สัญญาณ เลิกมาแล้ว สวัสดีครับ ครับ แม่ จ้วยกั๋น ตื่นกั๋นยังไปจักกะเยื่อกั๋นนะกะ ดินเหนียว หมาสองตั๋ว เจื้อกั๋นตื่น ยังไปจักกะเยื่อกั๋นนะ เข้าใจ๋ ต้องได้เถียงกั๋น ตื่นมา ตื่นมาเนาะ เดี๋ยว โอ้ ต้องได้เถียงกั๋นแล้ว ก็คนตื่นบ่ตื่นเมาจ๊าหรอก มันตื่นมาปู้นแล้วเห็นก่อ มันปู้นละ ไอ้กำเมืองอันนี้มันเป๋นกำ แต่ละตี้เนี่ยนะ มันจะใจ๊กำบ่เหมือนกั๋น แม่นแล้ว แม่นละ กำนี้มันบ่ค่อยมี เขาบ่ค่อยใจ๊แล้วครับ อ่อนนู่นเดียว มันบ่ใจ๊แล้ว เพราะว่าเขาใจ๊กำยืม คือใจ๊กำยืมหื้อเขาไง ครับ เขาสอนกำยืมหื้อเขาไง กำยืมนี่ก็คือเป๋นกำจากภาคกลางเนี่ย อ๋อ แม่นละ จักกะเยอะเนี่ย มันตื่น มันตื่นเอามาเนี่ย มันจะว่า ครับ เออ มันเยอะกับลูกเนี่ย มันก็เป๋นกำยืมนะ บ่ใจ้กำ ครับ อันนี้บ่ใจ้ว่าอาตมาว่าคนเดียว อันนี้อาตมาจ๋ำเอาจากป้อครูสนั่นธรรมธิ แม่นแล้วครับ นั่นก็แม่น อันนั้นต้นรับเปิ้นนะเนาะ ครูสนั่น เปิ้นเป๋นคนอู้ใน สมัยก่อนเนี่ย อาตมาจะติดรายก๋านมรดกล้านนาของป้อครู ครับ แม่นแล้วครับ สมัยก่อนอาตมาจะติดรายก๋านของป้อครู อาตมาจะฟังป้อครูโดยตลอด แล้วเปิ้นก็เอาอธิบายว่ากำเมืองนั้น กำเมือง กำแต๊ แล้วก็กำยืม เป๋นจาใดเนี่ย กำยืมได้แก่ โอ้ เปิ้น อ่ะ เจ้า สวัสดีเจ้าน้องไหม เจ้าแม่ลี ติงพ่อดีๆ เน่อ ครับ ติงพ่อดีๆ สวัสดีครับ กำว่าติงพ่อ อย่าติงพ่อดีๆ เหรอ อ๋อ ติงพ่อดีๆ เนาะ พ่อดีๆ เจ้า ติง หายสักหายสอย มาโทรหากำแล้ว กั๋นติงกั๋นเมินก้าติงบ่เดียวนะ โอ้ กำนี้ผมได้ยินเน่อ กำนี้นะ ติงนี่นะ ติง ครับ ติงพ่อดีๆ นะ อ๋อ ติงพ่อ แย้งพ่อ ก็คือคลี่ผ้าออกมา เนาะ ตึงมัน ตึงมันแค่นี้เนาะ เออ ก็คือตึง คือมันตึงเปี้ยะนะ ตึง ครับ ตึง คือว่าตึง ตึง บ้านป้าสุรีเปิ้นก็ฟังกั๋น ปี้สาวเปิ้น หลานสาวเปิ้น หลานเปิ้นว่า อ๋อ หลานป้าสายว่า อิหยังอะ ตี้เปิ้นขับรถมาส่งปอเปี๊ยะ คนไหน เออ เฮาตึงดูลอ เฮาตึงผ่อลอ บ่าเดี่ยวนี้มันมีอะหยังอยู่ในหั้น ถ้ามีหยังก็ปึ้งขว้างเหีย มีแฮงปึ้งขว้างเหีย ระวังมดคันเลยเนาะ มดน้อยๆ มันขบเจ็บเลยเนาะ นั่นกะ ปึ้งเหีย ปึ้งเหีย ปึ้งก็คือสะบัดแฮงๆ ปึ้ม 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 ครับ อันว่าปึ้งเนี่ย ตึงผ่อดีๆ มันเลขอะหยังนะ มันเลขอะหยังผ่อดีๆ เหรอ นี่เนาะ ไปใส่ฮูเนี่ยกะ เขาเขียนกระดาษไปใส่ฮูแมงเนี่ยกะ อีบึ้ง ครับ อีบึ้งกาบมา เขาว่ามันกาบ ก็มันก็กาบ มันก็นี่กลับมาไปอุดฮูเปิ้น มันบ่ได้ออก มันก็กาบ เออ แมงอีบึ้งมันกาบได้ถูก ก็มันอยู่ไปฮู อย่างมันจะว่ามันฮู อันนี้รู้ มัน ก็ เสาร์ศุกร์ก็เรียกว่าเนาะ ทั่วโลกเปิ้นก็กราบออกกั๋นเนาะ ครับ เออ อันนี้บ่ใจ้ กำนี่ก็บ่ได้เหมือนนะ กำตึงนี่นะ บ่ค่อยมีนะเนาะครับ ตึงก็ ตึงก็คือคลี่ หื้อมันตึงๆ มา เออ เอาผ้ามา เอามาวางไว้ มันตึงเปี้ยะแล้วหมอมาผ่อ อะหยังมีในหั้น ครับ นี่มันกำเมืองเฮานี่มัน บัดเดี๋ยวนี้เฮาอนุรักษ์กั๋น ครับ แต่ อ๋อ รุ่นหลังมันไม่มีละ ฮู้จักอะ เอาแม้แต่รุ่นเฮานี่ก็เต๊อะ บางกำเฮาก็ยัง บ่ฮู้แล้วเนาะ บ่ฮู้ละ ครับ เพราะหยัง เพราะคนสมัยบ่าเดี่ยวใจ๊กำเมืองแบบเป๋นกำหยวน กำยืมขึ้นมานัก ครับ แต๊ๆ เนี่ยมันก็เลยหาบ่ได้ ตึงก็แยงได้อย่างเดียวครับ อ๋อ แยง กำว่าแยงก็คือพินิจพิจารณา ก็คือผ่อ ดูไปดูมามันมีหยังก็ อ๋อ ใจ๊ เข้าไปใจ๊ต๋าทะแยง ผ่อไปมันมีอะหยังแปลกปลอมในผ้าผืนนี้ก่อ อันเนี้ยเปิ้นฮ้องว่าแยง อย่างกับแยงเงา แยงเงา แยงแว่น แว่น แยงเงา ก่อละ อาจ๋ารย์สมัครเข้าใจ๋ไหมครับ แยงกับตึงอะ แยง ครับ หรี่ต๋าดู ครับ เออ หรี่ต๋าดู เออ แน่นอน ตึงวะ เออ แยงแว่นก่อครับ ครับ ก็ได้ อะหยังก็ได้ เอ้า แยงก็ได้ เอ้า เออ ว่ามาเลย เดี๋ยวผมเขานี่มัน แยงแว่น แยง แยงใบไม้ ได้ก่อ เออ ก็ไปแยง แยงแว่นพวกคิ้วมันเต้าเดียวกันก่อเนาะ ไม่ใช่เลย เออ อาจ๋ารย์สมัครจะเอาอะหยังใบไม้น่ะ ก็แยงใบไม้แล้วก็กวาดนะกะ เออ เอามันหยังแห มันนักมันเนาะ มันเป๋นใบไม้อะไรบ้างอี้ โอ้โห พอก่อ ได้นี่โห ไปบิณฑบาตแต่เอาไม้สบายสบาย เออ แยง แยงใบไม้ มันบ่มีฝุ่น มันฝนลง เอา ก็ดี จ้ะ สมัคร ไปบิณฑบาต วันนี้ได้ใบหยังพ่อง แยงผ่อก่อนเนี่ย ทำได้ ญาติโยมตี้โทรหาอาตมาอย่าโทรเน่อ อาตมาใจ๊อู้อยู่เนาะ เออ ใผบ่ฮู้เน่อ โทรเข้าหาอาตมาจะไปโทรเน่อ เดี๋ยวมันหลุดละ มาตางสถานีนะเจ้า เออ 053 226 058 เจ้า เออ เออ ขอ แยง ตึง กรุณามุทิตาอุเบกขา อย่าไปโทรหาอาตมาต๋อนนี้ ครับ ถ้ามันจะหลัว มันหลัว มันจะหลัว หลัวไปก็ไม่ได้เนอะ หลัวไปมันเสียไม่เถิงละ เสียไม่เถิงแล้ว เออ มันสองสายแล้วตะกี้นะ มาสองสาย ตึ๊ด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 ตะกี้ มาสองเตื้อละ เออ แยง ตึง ปาก เนี่ย ปาก ปาก ครับ ใหญ่ ปากนะ บ่ค่อยมีเนอะ ฮู้จักเนอะ ปากนะ ปาก ปากแปลว่าหยัง นะฮะ ปากอะ เออ ปากแปลว่าหยัง ปาก ปาก ปากก็แปลว่าทัพพี ครับ ทัพพีตักแกงตักข้าว ปาก คนเมืองเขาว่าปาก เสียงอะหยัง คางคก คางคกว่าเลยเลย คางคกแปลว่าหยัง คางคาก เป๋นสัตว์เลี้ยงหรือว่าเป๋นสัตว์เฝ้าวัด น้ำเหมืองนะ อยู่น้ำเหมืองนะอาจารย์ เจ้าอาจารย์พอนะ ครับ มันได้น้ำฝน ครับ ครับ เนาะ มัน ได้กิ๋นแมงเม่าแมงหยังเนี่ย มันก็เลย น้อยสร้างปานเลยเนี่ย ข้างๆ นอนหลับก่อครับ ครับ ม่วนนะ คางคกนอนหลับก่อครับ เอา มันก็หลับเหมือนเดียวกั๋นนะ เมื่อวานหลับก่ะ เมื่อคืนบ่หลับครับ มันหนุนหมอนเหรอครับ มันหนุนหมอน มีผ้าห่มก่อ ครับ มันมีน้ำเหรอ มีน้ำมี แบบ สะเทินน้ำอยู่แล้วเนาะ สะเทินน้ำ ครับ บกอยู่แล้วเนาะ ครับ สะเทินน้ำ สะเทินบก เขียดแซว เขียดน้อย มีหมดแล้วเนี่ย เขียดน้อย ครับ คางคกจำศีลเหมือนปลา เหมือนอันนี้ก่อครับ ครับ ก็จำศีลเหมือนกบอย่างนั้นน่ะ ครับ เวลามันก็ จำศีล จำศีลกี่ข้อครับ โอ้โห ของนู้นน่ะ เขาไม่ได้นับกันนะ แต่ถ้าฝนตกมาดำมันจะออกมา ครับ ฝนตกก็คืนเนาะ เนาะ เนาะ ฝนตกฟ้าร้อง มันชื่นใจ๋มันได้เรา เพราะว่าเผอิญสัตว์นี้มันบ่มีใผจับมัน ครับ เขียด แซว เขียดน้อย เขียดใหญ่ กบ คางคก เนี่ย ก็ถ้าเป๋นคนกีฬาสีอะเนาะ เนาะ สะปะแหละ เออ เอา เนาะ มีเบ็ด มีแช็ค มีหยังสะปะสะเปะหรอ เนาะ ไม่มีเกี้ยเหล้าก่อ ครับ เกี้ยก็มีเหรอ เกี้ยอวดฮู้ เนี่ย ว่าไปเลยอ่ะ อวดฮู้ กั๋ว บ่กั๋ว เนี่ย สามสี่คน เขาเนี่ยก๋านก่อสร้างเนาะ เนี่ย ผู้เลี้ยงเมียกั๋น อยู่ในก๋านกั๋นไป เดินออก สามสี่คนนั่นก่ะ แล้วก็เมียมันด่าคนนึ่ง ด่าสะปะสะเปะ เอาเองด่าผัวนะ สามสี่คนนั้นได้ยินใส่ โอ้ ก็แบบเมียหาเนี่ยปากอี้นะ ว่า เป๋นไง อ้อ เป๋นเมียนี่หลับความตีนะ ว่านะ โอ้ นี่มันเหี้ยมโหดลงไป แต่น้อง มันถามเมียเนาะ มันยามเมื่อเจ๊าละหลับความตีนะ แต่ว่ามันยามเมื่อเมียมันหลับไง อย่าแหม ฮะ อย่าแหม นี่รถสวน รถสวน รถสวนผัก เปิ้นจะไปส่งผักในกาด เต็มแล้วรถ มาขับรถใหม่เนาะ คนเก่าออกไปละ คนขับรถเก่ามา ออกไป คนขับรถใหม่มา มันบ่เกยเข้าเวียง ไปพอส่งผักกาดกำ เนี่ย เต็มรถไป ผักจากสวนเนาะ สดอะ เออ ขี่ไปจัดเมินน่ะ อ้าว มันมาหันป้ายตี้นั่น ห้ามรถสวนเนี่ย มันมาอ่านพอดีๆ อะ อ้าว มันเป๋นรถสวนเนี่ย มันห้ามรถสวนเนี่ย มันมาห้ามรถสวนกั๋นเนี่ย มันบอกว่าเนี่ย มันเขียนจะห้ามรถสวน โอ้ มันว่ารถสวนมือเข้า ปิ๊กไปเหียเหรอ ปอเลี้ยงว่า คิง ปิ๊กไหมอย่างก่อ ก็มาเขียนป้ายนะ ห้ามรถสวนเข้าอ่ะ โอ้ มานี่มานึ่ง เปิ้นบ่หื้อสวนกั๋น มันเป๋นวันเวย์ โอ้โห มาห้ามรถสวนเข้าอ่ะ รถสวนผักอะ เอา มันเข้าใจ๋ว่าเป๋นสวนผักนี่เนาะ ครับ เออ แล้ว รถสวน ก็เขียนห้าม ป้ายตี้หั้นน่ะ ห้ามรถสวนเนี่ย วันเวย์อะ วันเวย์ มันจะไปอ่านรถสวนห้ามเข้าอะ ปิ๊กบ้านเหรอ คนก็กองอะ ผักก็ได้ไม่มาสักเตื้อ อ่านนี่ยุ่งนะ ยุ่งขนาดละ มันบ่เกยเข้าเวียงหรอก ตี้ตุ๊ลุงทองว่านะกะ กม. ครับ 15 อ๋อ แหม ต๋ายหนุ่มต๋ายก่ำ อายุ 15 นั่นแหละ หมอเตี้ยมา ไม่รู้อีก เออ ว่ากิโลเมตร 15 นั่นเนาะ เอ็นดู อีเกี้ยวมาต๋ายหนุ่มต๋าย โอ้ ฮัลโหล เถิงหลักกิโลเมตรเนี่ยนะ เอาตึงนั้นเถิงท่านอรุณวัดสุพรรณาราม นั่นล่ะ ถ้าสายใหม่นี่ เขาบอกว่าทาสีใหม่อยู่เนาะ ทำยังบ่ทำนะ ทำถนนโชตนาฝาง ใช้หลักกิโลเมตรที่เท่าไหร่ เออ โอ้โห แล้วใผจะไปฮู้ ใผจะไปฮู้เนาะ ใผจะไปฮู้เนาะ ขนาดคนขับรถตึงวันตึงวันน่ะ ใผสังเกตพ่องเนาะ อันนี้มีเรื่องของ อันนี้ของตุ๊ลุงทองอะ ก่อนในสมัยก่อนนี่เปิ้นนั้นคนต่างด้าวเข้ามาอยู่เมืองไทยเนาะ แล้วก็มีอาเจกเปิ้นอยู่กาดหั้นเมินนะกะ เมินหลายปี๋เนาะ คือว่าเปิ้นเปลี่ยนเป๋นแซ่เป๋นคนไทยอะ นี่ล่ะ แล้วก็ได้เป๋นคนไทยแล้วล่ะ เนี่ย ปากั๋นไปอะ เจกอยู่ข้างวัดตลอดเนี่ย มันเกยนี่นั่นเกยนี่ ไปปากั๋นไปเปลี่ยนจื้อใหม่ นี่เปิ้นเล่ามาเหมือนกั๋นนะ ในของตุ๊ลุงทอง ขึ้นมา นำ เออ ขึ้นมาบนอำเภอ เปลี่ยนจื้อเปลี่ยนหยังใหม่ เออ ถามว่าเจ๊ก เจ๊กเปลี่ยนจื้อหยัง จื้อไทยเนี่ย ไอ้เนาะ ก็นั่งกึ๊ดตันมึน ฮู้จักหนานแก้ว จื้อหนานแก้วแล้วกั๋น โอ้ เออ จื้อหนานแก้ว ตุ๊ลุงทองอะ เปิ้นจื้อสมศักดิ์ สมเกียรติ สมยศบ่ ยาวหนานแก้วแล้วกั๋น ได้ยินเปิ้นฮ้องกะ ครับ จื้อแก้ว จื้อมณีน่ะ เออ แล้วพอขึ้นเฮือนใหม่แล้วกะ ขึ้นเฮือนใหม่ อันใดก็บ่ดีอะ สามสี่ปี้น้องมาเถียงกั๋นอะ อันใดก็วันบ่ดี ก็เอาดีมัดห้อยปากประตู๋อะ ก็เอาดีมัดห้อยปากประตู๋ บ่ได้แหงไปอันไหนอะ ดี ไอ้คนตี้แย่งอันนั้นอะ ดี ตุ๊เจ้า เออ นะ แล้วจัด วันไหน วันดีอะ วันบ่ดีได้ยังบ่ดี คนใดว่าบ่ดี อันนี้บ่ดี คือบ้านคือเมือง ขอลาบปก ป๊ก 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 ลูก อ๋อ ดี มัดห้อยปะประตู๋ แหงนพ่อว่าดี อ๋อ ดีไปนี่ มันดีเนาะ แหงนพ่อว่าประตู๋อย่างนั้นดีเหีย ปุ๊กมาเล่นหน่อย เอาไว้ปากประตู๋ ชีวิตไอ้หนุ่ยนี่มีแต่หัวเราะ แม่ปี้ว่าไง เกิดมาเพิ่งได้ยินเสียงใค่หัว โอ้ อยู่บ่ได้ เขียวบ่ได้ อยู่บ่ได้ เขียวบ่ได้หมอ โอ้ย เศร้าเป๋นหยังเนาะ ฮะ เนาะ โอ้ย เศร้าเป๋นหยัง มันมาเถิงหลักกิโลเข้ามาหรอ มาเถิงหลักกิโลเข้ามาหรอ เข้ามา แต่ทำเนาะ แม่ พูดถึงช่วงนี้แล้วก็เฮาขอลวดประชาสัมพันธ์นะเจ้า ธรรมยาตราของท่านมหาสมชาตินะเจ้า ก๋องละ 20 บาท 20 บาทนะเจ้า คุณผู้ฟังจะเอากี่ก๋องก็ได้ บ่ได้กำหนด บ่ได้จำกัดนะเจ้า จะเอากี่ก๋องก็ได้ ชักชวนหมู่เพื่อนฝูงนะเจ้า คนสองก๋องสามก๋อง รวมกั๋นมาได้อยู่เจ้า เจ้า รวมกั๋นมา เจ้า น้อยจะเป๋นเพิ่มขึ้น เพิ่มขึ้นนะเจ้าเนาะ หรือว่าเจ้าละอ่อนเจ้า ละอ่อนตี้บ่มีโอกาสเหมือนคนในเมืองเฮานะเจ้า โอ้ เจ้า เจ้า น้องไหม สวัสดีเจ้า แม่จิ๋มหยอด โอ้ เจ้า สวัสดีทุกคน แม่จะเอา10 ก๋องนะลูก แม่เจ็ดยอดก่อ แม่เจ็ดยอดก่อเจ้า เจ้า อ๋อ ก๋อง แม่เจ็ดยอด เดี๋ยวก่อนเน่อ เจ้า เดี๋ยวก่อนเน่อ แม่เจ็ดยอด มีเบอร์โทรอยู่ตี้ท่านสมัครเนาะ อัน เมื่อวานแม่โทรไปเนาะ อ๋อ เจ้า โทรไปตี้บ้านน้องปุ้นน่ะ มันจะง่ายดี นี่มันดึกแล้ว ครับ เจ้า เอามือถือนะแม่เจ้า อ๋อ เปลี่ยนเบอร์ยังน่ะ 092 เดี๋ยว แม่ว่า แม่จดไว้ดีกว่า เจ้า แม่ฟังอยู่ แม่ อ๋อ เนาะ 092 92 613 613 1819 1819 เนาะ เดี๋ยวเนาะ 092 618 แม่นบ่ 092 613 613 อ๋อ เจ้า 1819 เจ้า ไปโทรไป ครับ ขอบคุณที่ฟังนะครับผม ฮะ เจ้า ขอบคุณที่ฟังรายการนะครับ เจ้า ครับ นี่เป๋นแม่ยอดตี้เปิ้นฟังรายการมาหมดเลยเจ้า เดี๋ยวฟังกั๋นแรกๆ หรอก เจ้า จ๋ำผมได้ก่อครับ ฮะ จ๋ำผมได้ก่อครับ ก็ไอ้หนุ่ยเขาก็จ๋ำได้หมดอะกะ ไอ้หนุ่ย ไอ้หนุ่ย ครับ แม่แดง แม่แดง แม่บูนน่ะ จ๋ำได้หมด หมดหมู่ ฟังหมู่ แต่ย้านก็บ่ได้เลย ครับ วันพูดแม่ก็ถูกเนาะ เจ้า ครับ แม่จะโอนไปเบอร์ใผเนาะ เจ้า มันง่ายไปเดียวไหม ฮะ มันเดียวมันง่าย มันง่าย มันใจ๊โทรศัพท์โอนเท่านั้นเนาะ ขอลูกมันโอนหื้อแป๊บเดียวก็ได้ละ เจ้า หมู่เฮาสบายดีกั๋นเนาะ ครับ สบายดีครับผม แต่ท่านสมัครก็สบายดีเนาะ เจ้า ครับ แม่สบายดี แม่ก็ โอ้ แม่ว่าจะ 83 เลยน่ะ โอ้ โอ้ แข็งแรง แข็งแรง ก็ยังก็ไปได้อยู่ หน้าเนี่ยแม่จะ 80 โด แข็งแรงอะ วันนั้นวัดป่าหินแม่บ่ได้ไปเนาะ โอ้ บ่ได้ไป มันไปยาก ไหน ครับ ครับ นี่ละ โอ้ ก็บ่ฮู้ว่าบ้านไอ้หนุ่ยเปิ้นอยู่ตรงไหน โอ้ เลข 8 แล้วมันอย่างเงี้ยแหละครับ ครับ พอดีแม่หยังก่อ แม่เหียเปิ้น ใช่ ใช่ หยังก่อ หนุ่ยเปิ้นอยู่ใก้ๆ จุดยอดอะ อ๋อ เปิ้นจ้างเสี้ยนเนี่ย จ้างเสี้ยน สองคนพี่น้องเลยเหรอ สองพี่น้อง เปิ้นเหมารถไป อายุนักนะ เอ็ดหรอก ใก้องค์การเนี่ย หนุ่ย จ้างเสี้ยนไป จ้างเสี้ยนกับมึง นั่นน่ะ นั่นน่ะ สอกเต้าไว้ต่อ แม่โทรไปหา ใจ๋เถิงนะ ใจ๋เถิงขนาดเลย เจ้า ยินดีมากเลย เจ้า สวัสดีเจ้า ครับ เจ้า เจ้า เจริญพร เจ้า แม่หลวง ติดกล่องนะเจ้า หรือว่าวันนี้เฮาก็ให้เพิ่มเข้ามาแหมนะเจ้า ขอบคุณคุณผู้ฟังตี้ให้ความร่วมไม้ร่วมมือนะเจ้า คือสำหรับละอ่อนตี้ขาดโอกาสนะเจ้าเนาะ ครับ อย่างเฮาเขาเนี่ยขาดโอกาสมาได้น้อยละ เจ้า ก่อนมันเก่งเหมือนวันเดียวเนาะ เจ้า มาเหมือนบ่าเดี่ยว คือ ครับ สมัยก่อนนี่ อ่ะ บ่ใจ้สำคัญแก่ก๋านศึกษา แม่นแล้วครับ ปานปอว่า ว่าต่อไป เออ ย่อมจะได้เป๋นครู นั่น ครับ นี่ละ เนาะ ย่อมจะได้เป๋นครูก็เปิ้นเฮียนหยัง ครับ ถูกไหมเนอะ แม่ญิงก็เอาผัวเหีย ป้อจายก็ไปเยียะก๋านเหีย แม่นแล้วครับ เนี่ย มันจะมีสำคัญหรอก เฮียนวัดอะ ป้อจายนี่ยังดีกะ ป้อจายโล่นเข้าวัด ไปเป๋น ครับ ขะโยม ขะโยม เมือง อาศัยเฮียนนั่นเฮียนนี้ แม่ญิงเฮานี่จะขาดโอกาส แม่ญิงจะโอกาสบ่ค่อยมี เออ หยังก็สูจะเฮียนหยังนักหนา แน่ ละ ใหญ่มาก็เอาผัวเหีย กำอู้ของเปิ้นนะ ครับ อาตมาก็เจอกับตั๋วเก่าอะ จะเฮียนหยัง เออ ถ้าอาตมาบ่ดิ้นไปเฮียน อาตมาก็บ่ได้เฮียนน่ะ อายุ ครับ 16 นะลุงหนุ่ย เอา 6 เนี่ยบ่ได้เฮียนเจ้านะ เนาะ ครับ มันจึงเสาะหาเรื่องได้แต๊หรอ โอ้ กว่าจะได้หลุดออก กว่าจะได้ไปเฮียนหนังสือเบรลล์ หนังสือคนตาบอดนี่นะ ครับ 16 ป๋าย ป๋ายเข้า 17 แล้วดู ได้สมองเก่งอยู่ เพราะว่าความเก่งมีอยู่ อ๋อ แต่ก่อนนี่จะเป๋นเออนะ ครับ ถามเต๊อะ บ่เป๋นเออก็ยังน้อยนึ่ง อ๋อ ฮู้หยัง บ่ใจ้ได้ฮู้ อาตมาจบสูงก็บ่ได้จบหยัง ถ้าใครบ่ได้จบ ครับ อ๋อ แต่ก่อนมันขาดโอกาส จะไปเฮียนเอาหยังเสีย จะไป เดี๋ยวมันเจริญเนาะ ร้อนเดี๋ยว สมัยแต่เดี๋ยวนี้ โอ้ จะลู่ส่งหลานหื้อเฮียน ครับ แล้วก็ลูกหลานก็บ่าเดี่ยว คนใดเฮียนดีก็เป๋นศรีแก่บ้านเมือง เป๋นศรีแก่ แม่น ครับ นั่นละ ครอบครัว คนใด ครอบครัวดีเนี่ย ตั้งใจ๋เฮียนแต๊ๆ เนี่ยเจ้า ครับ ได้สถาบันตี้ดี สะกอนละอ่อนตั้งใจ๋เฮียน เขาตึงใฝ่คว้าคนเดียวเนาะ แม่นแล้วครับ แต่ก่อนเฮาเฮียน เฮาก็เฮียน เฮาบ่มีโอกาส เจ้า พ่อแม่บ่มีเงินส่ง ว่าซื่อๆ แม่นครับ บ่าเดี่ยวนี้โอกาสเป๋นเลอะ บ่าเดี่ยว โอกาสเป๋นเลอะ ขออย่างเดียว ขอหื้อตั้งใจ๋เฮียน ลูกคนตุ๊ก ลูกคนตุ๊กนี่ จะเฮียนแต่บ่มีทุน ลูกคนรวยส่งแล้วส่งแถม บ่ใค่เฮียน เจ้า สมัยบ่าเดี่ยวนี้ มันกลับกั๋นนะ กลับกั๋น นี่สมัยเฮาแต่ก่อนเนี่ย โอ้ บ่ได้เฮียน โอ้ เฮาก็เอ็นดูต้านสมชาติเนี่ย เปิ้นติวเปื้อละอ่อนเนี่ยเนาะ อ๋อ นั่นแหละ ครับ ใจ๋นี่ ใจ๋นี่เกินลิมิตอะ จากลิมิตก็ได้แล้วครับ ผมว่าหนึ่งเดียวในโลกนะ แต่โลก เจอนักข่าวหรือว่า อย่างดีๆ หนึ่งเดียวในโลกนะ ดีๆ ก็ดังไปเลยนะ จังหวะครับ จังหวะ นี่มาคนเดียวครับ มันเดินไหลมาเทมา ถ้ามันไปถูกจังหวะนะ ครับ ครับ เจ้า อาจ๋ารย์จ๋ายเพชรอะ อาจ๋ารย์สุชาตินี่ โอ้ มันยอดเลยกะ อันอาจ๋ารย์วิวาทนะ ไปไป เอาออกเหี่ยวไปพุ้นละว่ะ นี่ตั๋วเปิ้นอู้นะ เอิ้นผมอะ อ่านท่ามาแล้ว มาออกเหี่ยวพุ้นละ เปิ้นมาอู้คนเดียวเปิ้นนะ โอ้ มา ออกแล้วพูด โอ้โห แต่ละอย่าง แต่ละอย่าง เหมือนเฮาได้เดินไปตวยอะ ครับ เปิ้นอธิบายก็เหมือนว่าเฮาได้เตียว มีใจ๋ฮะ ใจ๋เปิ้นเกินลิมิตอะ มันมีหายากอะนะ แต่ว่า มีบ่มี ครับ ไปถามอะ ถามคน 100 คนนี่ เขานึกว่ามันยากนะเนี่ย มันยาก บ่ลุก ครับ ลุกหรอก เนี่ย บ่ลุก เดี๋ยวเตียวก็เข้าหอขึ้นมา เข้าเขาไม่อะ โอ้ บ่ต้องว่าเตียวอะ ปั่นรถถีบแต่ท้อนเตียวเข้าอะ ไปก่อ ไปเนาะ ขนาดรถ ก็มา 5 กิโลนี่นะ ว่า รถถีบก่อน แน่ แน่ ขนาดเนี้ย ขนาดว่ารถถีบว่าเป๋นยานพาหนะ แบ่งเบานะ เอาก่อน เนี่ย โอ้ เนี่ยใดอ่ะ ถ้าเป๋นละอ่อนนะ ต้องจ้างเปิ้นแหมเน่อ 20 เปิ้นขอ 30 อ้าว 20 เปิ้นขอ 30 เปิ้นอิดเนาะ รถถีบบ่าเดี่ยว รถถีบเกียร์ก็มี อะหยังก็มี ก็ยังว่าบ่ไปเตื้อ ยังว่า ถ้าไปเจอไอ้ลาเล่อย่างเฮาแต่ก่อนนะบ่ ครับ ลาเล่ม่วนเหรอ เสียงม่วนเนี่ย ก็กิ๊ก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 อะ รถปูนะ รถห้างสูงๆ น่ะ ครับ รถตางข้าวสารน่ะ ไปเจออย่างอั้นบ่ อดีตกับ เอาคืนไปคืนมา ผางตี๋นเล่นหน้าแข้ง แป๋วโคตรขึ้น ขึ้นคานได้เนาะ ไปเอาก้นตางลุ่มเนาะ ก็บ่ไปอะ เขาขืนก็ไอ้ถังติ๊กมันปิ้นตะลิ่นใส่ เออ อาตมาจ้างนะ รถถีบ รถถีบหลวงๆ นั่นนะ ครับ อาตมาได้ฝึกนะ เปิ้นเอาตั้งธูปอย่างนี้ เออ เวลาป้อปี้เอาตั้งธูปไปสวนนอก เออ แม่น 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 แต๊มันใหญ่เนาะ แต๊มันใหญ่ ครับ มันมีตี้หนีบด้วยนะเนาะ เจ้า หมดเวลาแล้วเนาะ ผู้ฟัง มาลาก่อนเนาะ อะหยัง ตุ๊กตุ๊กตุ๊ก ตุ๊กตุ๊กตุ๊ก อ่ะ สมัครก่ะ อะหยังอ้อ เวลาแล้ว หมดเวลาแล้วท่านเอ๋ย เอ้ย อาจารย์สมัคร เวลาไม่มีแล้ว อ้าว อำลาเน่อ นะ เณรน้อยเคาะประตู เณรน้อย เณรน้อยประตู ว่าแล้ว ยังบ่หัน ยังบ่หัน ยังบ่หันนะ คุณผู้ฟังท่านไหนยังบ่หลับบ่นอนเตื้อ มาลาก่อนเน่อ เออ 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 ว่ามาลากั๋นก่อนเน่อ มาเน่อ วันนี้ไอ้นึกจุดๆ บ่มี ถ้าสมัครเอาอย่างอ้อเลยอะ อ้อมาอ้อละ มันเสียง อย่างอ้อ ตาเข้ามือละ อย่างปาด แต่แม้เป้าใบตัน กิน 7 วันบ่เสี้ยง เมา อ่ะ อำลาเน่อ ลุงหนุ่ยก่อน ครับ ผมมาก่อนเนาะ เนาะ เจ้า ครับ อาจารย์ อาจารย์สุวัสดิ์ครับผม ท่านสมัครครับผม เจริญพร อาจารย์มารักครับผม ครับ อาจารย์นิพนธ์ครับผม มาดอยสะเก็ดครับ อาจารย์สมชาตินะครับ สวัสดีพี่สมัยครับผม เจ้า ท่านแก้วทุกท่านนะครับ หลับดีฝันดีครับผม 120 120 ครับผม สวัสดีครับ ต่อไปเป๋นสามเณรเอารักเจ้า สามเณรเอารักก็บอกเหียว่าวันอังคารบ่ได้เข้ารายก๋านเนาะ โอ้ ใจ้ก่ะ ใจ้ก่ะ ปี้ ไอ้เณรลืมไปเนาะ สุมาเต๊อะ ครับ สุดท้ายของรายการนี้ อาตมาก็แจ้งกับท่านผู้อำนวยการเนาะ ท่านอาจารย์ท่านพระครูสมุวิศวัตร วรกิจโจ ครับ เปิ้นจะฮับ 104 เนาะ วันอังคารนี้ เกล้ากับผม บ่ได้เข้ารายการนะครับ 104 บ่ได้เข้ารายการนั้น ของคลื่นสีขาว เพราะว่ามีเหตุจำเป็นบางอย่างเนาะ เปิ้นหื้อพัก 1 อาทิตย์ ฉะนั้นรายการคืนวันอังคารก็บ่มีนะครับ ก็จะไปปะกั๋นนำกำก็คือวันอังคารตี้ 15 นะครับ วันอังคารตี้ 15 ก็ได้ปะกั๋นเนาะ วันอังคารตี้ 8 นี้บ่ได้ปะกั๋นเตื้อเน่อ ศรัทธาญาติโยมตี้จะเอาน้ำมนต์ก็ดีนะ ยายพร ศรัทธาญาติโยมตี้ถ้าเอาน้ำมนต์ ก็อาทิตย์นี้ อังคารนี้บ่ได้เตื้อเน่อ เพราะว่าอาตมาได้หยุดงานไป หยุดรายการไป 1 อาทิตย์ จะปะกั๋นกำก็วันอาทิตย์ตี้ 15 ปู๊น ก้อยปะกั๋น ก้อยเอาน้ำมนต์เนาะ วันนี้ก็ขอความผาสุก ความเจริญ สวัสดีมีโจค จงบังเกิดแก่คณะศรัทธาญาติโยมทุกท่าน หลับดีฝันดี ตื่นมาพบแต่สิ่งที่ดี ขอขอบพระคุณท่านอาจารย์ ท่านพระครูสมุวิศวัตร วรกิจโจ ขอขอบคุณท่านอาจารย์สมัคร ญาณสีโล ครับผม ขอขอบคุณท่านหลวงพ่อนิพนธ์ พัทยาโน ขอขอบคุณท่านพระอาจารย์ ท่านพระมหาสมชาติ ชาตะปัญโญ ขอขอบคุณพี่พิสมัยตี้เอื้อเฟื้อรายการ ถวายเวลาหื้อ แล้วก็ขอบคุณคณะศรัทธาญาติโยม อนุโมทนากับศรัทธาญาติโยมตี้ ฟังรายก๋านนี้ด้วยดีเสมอมา เสาร์อาทิตย์หน้าป้อยปะกั๋นใหม่ สำหรับอาทิตย์นี้ ขอกล่าวกำว่า สวัสดี อายุ วัณโณ สุขัง พลัง ขอเจริญปอน เจ้า สาธุเจ้า ต่อไปเป๋นสำเนียง โดยสำเนียงว่า ท่านสมาเจ้า เจ้า สีละสมาธิคุณานัง ขันติปทานการะนัง สัพเพปิกุสลาธัมมา ขันตยา เยวะ วัฏฏันติ เต ขันติเป๋นประธาน เป๋นเหตุแห่งคุณ คือศีลและสมาธิ กุศลธรรมทั้งปวงย่อมเจริญเพราะขันติเท่านั้น ขอกราบนมัสการและขอเจริญพร เจ้า สำหรับค่ำคืนนี้ขอบคุณผู้ฟังทุกเสียงทุกสาย ตี้มาจ้วยกั๋นจัดรายก๋านธรรมะคลายเครียดหื้อผ่านป๊นไปด้วยดี สำหรับข้าเจ้าพิสมัย สุริยุรอน จากบ้านดอนตาล ตำบลเหมืองแก้ว อำเภอแม่ริม เจ้า เฮาจะมาพบปะกั๋นใหม่ เสาร์อาทิตย์หน้าตั้งแต่ 3 ทุ่มถึงเที่ยงคืน สำหรับวันนี้ต้องลาคุณผู้ฟังเพียงเต้านี้ก่อน ก่อนจะลากั๋นนะเจ้า ขอฝากข่าวประชาสัมพันธ์แหมน้อยนึ่งนะเจ้า สำหรับเจ้าอาวาสวัดดอนตันเปิ้นได้มรณภาพไปนะเจ้า สำหรับวันพรุ่งนี้ ศรัทธาบ้านดอนตันทุกคนนะเจ้า ทุกหลังคาเรือนก็ขอเชิญนะเจ้า คุณผู้ฟังตี้อยู่หมู่ 4 นะเจ้า ไปจ้วยกั๋นตี้วัดตี้วาพร้อมกั๋นนะเจ้า ตั้งแต่ 10 โมง เปิ้นจะเอาศพของท่านพระครูมงคลสุริวงศ์นะเจ้า มาเถิงตี้วัด แล้วก็จะมีก๋านรดน้ำศพประมาณบ่าย 3 โมงมะแลงนะเจ้า ก็ขอเชิญชวนทุกคนทุกหลังคาเรือนด้วยนะเจ้า สำหรับวันนี้ข้าเจ้าลาคุณผู้ฟังไปก่อน เฮาจะมาพบปะกั๋นใหม่นะเจ้า สำหรับวันนี้คงจะลากั๋นเพียงเต้านี้ก่อน ยิ่งอู้ก็ยิ่งเสียงหายไปติ๊กๆ เจ้า สวัสดีเจ้า